หลักใหญ่ในการภาวนาทั้งเบิดก็คือการควบคุมจิต ควบคุมความคิด จนกว่าว่าจิตนี่สิก่อเกิดอารมณ์บ่ได้พุ้นล่ะ จิตที่บ่พัวพันกับอารมณ์ใดๆ ทั้งสิ้นที่ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียงเข้ามากระทบ แล้วก็บ่อาจสามารถเกิดความรู้สึกในความพอใจและบ่พอใจได้ เรียกว่าจิตที่บ่พัวพันกับอารมณ์ จิตนั้นเรียกว่าบริสุทธิ์นะ จุดหมายสูงสุดทางจิตคืออันนี้แหละ คือปราศจากอารมณ์ อารมณ์ความรู้สึกในความพอใจและบ่พอใจ ที่สุดของมันอยู่นี่ จิตนั้นเรียกว่าบริสุทธิ์ละ ฉะนั้นเฮาบ่ต้องไปอิหยังอยากรู้เรื่องผู้อื่นภายนอกดอก จิตเจ้าของ ความคิดเจ้าของยังบ่รู้ สิไปอยากรู้อิหยังกับความคิดผู้อื่น สิไปควบคุมอิหยังกับความคิดผู้อื่น การกระทำของผู้อื่น พยายามควบคุมความคิดของเจ้าของเอง ควบคุมการกระทำคำเว้าของเจ้าของเอง จั่งว่าใจเจ้าของยังบ่รู้ สิไปรู้ใจผู้อื่นได้จั่งใดนะ ที่สุดทางจิตก็คือ บ่มีอารมณ์ใดๆ เข้ามาพันพัวได้ พอใจกับบ่พอใจบ่มีนะ เรียกว่าจิตมันบ่มีที่ตั้ง ที่ตั้งคือจุดหมาย คือความยึดมั่นถือมั่น ถ้าสิพูดถึงว่า บ่มีความกังวลห่วงในบุคคลผู้ใดผู้หนึ่ง บ่ว่าสิเป็นญาติสายโลหิต บุคคลที่รัก บุคคลที่เกลียด บ่มีจุดหมายในบุคคลที่รัก บุคคลที่เกลียด บ่ห่วงในสัตว์ บ่ห่วงในสิ่งของ บ่ห่วงในใดเลย จิตอันนั้นบ่อาจสามารถที่เกิดอารมณ์ได้ดอก เรียกว่าบ่มีความพันพัวต่อไปอีก จึงบอกว่าที่สุดของจิตคือบริสุทธิ์ บริสุทธิ์ก็บ่มีที่ไป บ่มีที่มา เอิ้นว่านิพพาน เอิ้นว่าดับ เอิ้นว่าเย็น ดับเย็นคือบ่มีอารมณ์ความรู้สึกใดๆ เข้าไปปะปนมันได้เด้ ดับเย็นจากสิ่งที่เห็นอยู่นี่ ตาเฮาเห็น เห็นแดด เห็นต้นไม้ เห็นสีเขียว สีเหลือง สีแดง สีขาว เห็นคนผู้นั้น เห็นคนผู้นี้ เห็นสัตว์ เห็นสิ่งของ เห็นวัตถุ แต่ว่าความคิดนึกของเฮาบ่เข้าไปปรุงแต่ง เมื่อบ่เข้าไปคิดนึกปรุงแต่งในความอยากให้เป็น ให้ได้ดังใจ อารมณ์เกิดบ่ได้ เมื่ออารมณ์เกิดบ่ได้ เอิ้นว่าดับ ดับเย็น ดับความคิดปรุงแต่งนี่เด้ จากสิ่งที่มีอยู่ ที่เห็นอยู่นี่เด้ จิตกับผู้รู้ ผู้รู้กับจิตก็อันเดียวกันน่ะ แต่ว่าในผู้รู้อันนั้นนั่นน่ะ เฮาสิอยากให้มันเป็นไปได้ดังใจเฮาบ่ เมื่อก่อเกิดอารมณ์บ่ได้ จิตก็อยู่ส่วนจิตเลย ว่าง ว่าง ปราศจากความยึดถือ เบิดภพเบิดชาติเลยล่ะ ที่สิเกิดภพเกิดชาติได้ต่อไป เพราะว่าเฮาอยากให้มันเป็นดังที่ความจำได้ ดังที่สัญญา ดังที่อารมณ์เฮาอยากให้มันเป็น แต่มันยังมีอารมณ์อยู่มันก็เกิดนั่นแหละ ว่าวิธีฝึกหัดปฏิบัตินี่มันก็เป็นของง่ายแล้ว บ่ต้องไปคำนึงคำนวณว่านี่คือฌานนั่นฌานนี่ดอก ให้ทุกคนน่ะมุ่งมั่นอยู่ในลมหายใจนั่นแหละ มุ่งมั่นอยู่ในหั่น เกิดหยังขึ้นก็ช่าง กลับมารู้ลมหายใจเข้า ลมหายใจออก เล่นอยู่เฉพาะกับลมนั่นแหละ เวลามันสิเป็น มันสิเป็นเองดอก เป็นเอาเองดอก เฮาบ่ได้บังคับให้มันเป็น แต่สิ่งที่เฮาบังคับได้ก็คือสติ สติก็คือมาหาลมหายใจนี่เอง นึกถึงลมเข้าลมออก เกิดหยังขึ้นกลับมาลม เกิดหยังขึ้นกลับมาลม อันนี้บังคับได้ บังคับจนอยู่ บังคับจนชิน ชินแล้วก็ก่อเกิดกำลังของมันเองดอก บ่ต้องไปหลงใหลในคำศัพท์มันดอก ฌาน 1 2 3 4 อรูปฌาน 1 2 3 4 เรียกว่าเป็นสมาบัติ 8 ต้องเข้าสู่สมาบัติ 8 ต้องเข้าสู่อัปปนาสมาธิ จึงจะบรรลุได้อย่างโน้นอย่างนี้ บ่แม่นเด้อ ทำความเห็นตรงได้ แล้วก็พยายามควบคุมความคิดบ่ให้มันเป็นไปดังตามความเป็นจริง คือยอมรับความจริง บ่ฝืนมัน คืออย่างเฮายอมรับความจริงว่า ความเกิดนี่มีความตายเป็นที่สุดเด้ นี่แหม ยอมรับความจริงตัวนี้เด้ แล้วสิไปฝืนรั้งมันเฮ็ดหยัง ในการหาอันอาหารมาเพื่อสิเฮ็ดให้มันแข็งแรงอยู่ตลอด หรือว่ามันบ่เฒ่าบ่ป่วยนี่แหม นั่นแหละคือคนที่บ่ยอมรับมันสิหาวิธี อันนี้เป็นยาอายุวัฒนะเด้ อันนี้เฮ็ดให้ผิวพรรณเต่งตึงเด้ อันนี้เฮ็ดให้แบบนั้น อันนี้เฮ็ดให้แบบนี้เด้ นั่น คนบ่ได้ยอมรับมันเด้นั่นน่ะ ส่วนคนยอมรับมัน ใส่มันไปโดยธรรมชาติ หิวร้อนหนาวก็หาให้กินให้อยู่ บำบัด บำบัดแค่ให้มันระงับความทุกข์ทางกายลงได้ซื่อ ความเกิดมีที่สุดคือความตาย การพบมีที่สุดคือการจาก แน่ นี่เฮายอมรับมันแล้วแหม เฮ็ดจั่งใดเฮาสิควบคุมบ่ให้ความคิดของเฮาไปปรุงไปแต่งให้มันอยากได้อยากเป็นแบบนั้นแบบนี้ ก่อเกิดอารมณ์ได้จั่งใด ตาเฮาเห็นรูปบุคคลสัตว์สิ่งของ เฮาบ่คิดบ่นึกได้ นี่แหละ ถ้าบ่คิดบ่นึก บ่ให้มันเป็นไปแบบนั้นแบบนี้แล้วก็ มันก็สบายเท่านั้นแหละ อารมณ์มันเกิดบ่ได้ อารมณ์เกิดบ่ได้ ภพก็เกิดบ่ได้ มันก็ดับไป หูได้ยินเขาเว้าเรื่องนั้นเรื่องนี้ เสียงนั้นเสียงนี้ก็ช่าง เสียงอันเกิดจากหาแหล่งกำเนิดบ่ได้ เสียงสัตว์แปลกๆ เสียงอืออืออาอา เสียงฟ้าผ่าฟ้าฮ้อง เสียงทุกอย่างนั่นแหละ ถ้าเฮาบ่คิดบ่นึก ความรู้สึกเกิดขึ้นบ่ได้เด้ ความรู้สึกในความพอใจและบ่พอใจนี่ กล้าและกลัวก็เกิดขึ้นบ่ได้นั่นแหละ มันก็มันนิ่งๆ ของมันว่างๆ ของมันนั่นนะ ตา หู จมูก ลิ้น รสชาติคือกัน รู้เผ็ดเค็มหวานจั่งใดมันก็รู้ แต่ว่าเฮาบ่คิดบ่นึก ในความว่าสิไปแสวงหาให้มันได้ดังเก่า ได้ตามอารมณ์ คือสัญญาอารมณ์นั่นแหละ นั่นแหละ ตา หู จมูก ลิ้น กาย กระทบสัมผัสก็ฮู้ อ่อนแข็งร้อนหนาว แสบปวดร้อนรู้ ก็แค่ว่าเฮ็ดบ่ให้มันแสบ บ่ให้มันปวด บ่ให้มันร้อนเท่านั้น มันก็ระงับดับ ดับเย็นทางกาย ถ้าดับเย็นทางกาย ดับเย็นทางใจ วิธีมันก็บ่ได้ยากดอก ให้ทุกคนตั้งใจอยู่ในลมหายใจนั่นแหละ ให้อยู่จั่งซั้นแหละ บ่จำเป็นต้องบอกนั่นคืออะไร นี่คืออะไรหรอก เวลาเกิดสภาวะหรือปรากฏการณ์ต่างๆ เกิดขึ้น บ่ว่าภายนอกหรือภายใน อันเป็นของแปลกๆ ที่เฮาบ่เคยเห็น ที่จริงล้วนแล้วตั้งแต่เป็นของหลอก เฮ็ดให้เฮาออกจากความตั้งมั่นในลมหายใจ เอิ้นว่าตั้งมั่น จิตที่มันเป็นสมาธิอยู่แล้วจั่งซี้ มันตั้งมั่นของมันอยู่แล้ว ตั้งมั่นกับลมนั่นแหละ อย่าไปคิดว่ามันตั้งมั่นกับแนวอื่น มันตั้งอยู่กับลมเข้าลมออก ลมเข้าลมออก บางทีก็เกิดความรู้สึกอาการปีติต่างๆ นานาสารพัดเกิดขึ้น ก็บ่ต้องไปสนใจว่าเกิดขึ้นจากหยัง ร้ายหรือดีอิหยังดอก รู้อยู่กับมัน ขนลุกวืดก็รู้ขนลุก แนบไปกับลมอย่างเดียว แนบกับลม ขนหัวลุกวืดก็รู้ มันโยกซ้ายโยกขวาโยกหน้าโยกหลังก็รู้ บ่ต้องไปคิดหยัง ถ้าคิดนี่มีโลด ความกล้ากับความกลัวมีโลดล่ะ พอใจกับบ่พอใจนั่นแหละ ถ้าคิดนี่ รู้สึกแต่เพียงกาย แต่ว่าใจของเฮาบ่คิดบ่นึกนี่นะ รู้สึกเพียงกาย แต่จิตไม่คิดไม่นึกนั่นนะ ความรู้สึกอันลึกเข้าไปกว่านั้น ในอารมณ์แห่งความพอใจและไม่พอใจเกิดบ่ได้ นั่นแหละ จั่งว่าให้ทุกคนมั่นคงอยู่ในลมหายใจโลด เล่นอยู่กับลมนั่นแหละ แสงวูบๆ วาบๆ เกิดขึ้น บางทีมีแสงออกจากโตพุ้น แสงออกจากโต แผ่ออก แผ่ออก ก็ซ่างมัน รู้อยู่ซื่อๆ บ่ต้องไปตียกตัวเองให้มีความหมาย ให้สำคัญ ให้เจ้าของเป็นคนสำคัญ ว่ามีญาณมีแยงอิหยังดอก มันแค่นั้นแหละ อิหยังก็ดี นั่นแหละ จั่งว่ากระทบสัมผัสก็รู้สึกเพียงกาย แต่จิตไม่คิดไม่นึกนั่นนะ ถ้าจิตบ่คิดบ่นึกแล้ว ความรู้สึกอันเป็นพอใจและบ่พอใจเกิดบ่ได้ ภพดับ จับหลักอยู่หม่องนี้ จับหลักอยู่ลมหายใจ คำว่าจับหลักอยู่หม่องนี้ และหลายๆ อย่างที่อาจสิเกี่ยวกับการดำเนินชีวิตของแต่ละคน แต่ละคน บางคนคิดเอาแต่ผลมันโพด คิดเอาผลสูงสุดนะ มันเลยเกิดกลายเป็นเฮ็ดให้ใจลำบาก ลำบากว่ากูสิเฮ็ดได้บ่นอ กูสิถึงบ่นอ ศีลกูบ่ดีมั่ง อิหยังกูบ่ดีมั่ง บ่มีเวลาในการสิเข้ามาปฏิบัติมาฟังมั่ง นี่เป็นการคิดผิด มันหลอกให้เฮาฟุ้งซ่าน หลอกให้เฮาสงสัย หลอกให้เฮาลังเล หลอกให้เฮาท้อถอย ในการฝึกหัดปฏิบัติ ที่จริงปฏิบัติที่ไหนดีที่สุด ก็ที่กายเฮาเองนี่แหละ คือลมหายใจนี่เอง กายกับใจเฮานั่นแหละ จักเคล็ดลับวิธีในการฝึกหัดปฏิบัติล่ะ กิเลส หรือกองการต่างๆ ที่ในความกองของที่เฮาอยากได้นั่น มันก็เกิดได้ตลอดเวลา ธรรมะคือเครื่องข่มจิตนี่ ก็ต้องเกิดได้ตลอดเวลาคือกัน บ่หาแต่ว่าเข้ามาในวัด หรือสถานที่นั้นๆ นี่ๆ ดอก ถ้าคนจับจุดมันได้แล้วนั่นนะ ลมหายใจกับความคิดเฮาเอง เอาความคิดไว้ในลมโลด อยู่จั่งซั้นแหละ แล้วก็เฮ็ดได้ตลอดกาลทุกเมื่อ ยืนเดินนอนนั่งตลอดการทำการทำงาน เฮ็ดไปเบิดนั่นแหละ และอานิสงส์หรือผลพลอยได้ของอานาปานสติ หรือการทรงฌานเจริญฌานด้วยลมหายใจเข้าออก การทรงฌาน การเจริญฌาน หรือการเพ่งอยู่ในฌาน โดยอาศัยอานาปานสติ หรือลมหายใจนี่ มีปฐมฌาน ทุติยะ ตติยะ จตุตถะ จตุตถะก็ช่าง นี่เป็นชื่อของมัน ผลพลอยได้หรืออานิสงส์นะ อานิสงส์ต่างๆ บางทีเพิ่นก็เอิ้นสมาธิรักษาโรค หรือโพชฌงค์เจ็ด บุคคลที่สามารถทรงฌานเจริญฌานโดยอานาปานสติที่หนึ่ง หรือปฐมฌาน วิตก วิจาร ปีติ สุข เอกัคคตา นี่เป็นชื่อมัน วิตกหมายถึงรู้ลมเข้ารู้ลมออก วิจารประคองความคิดเอาไว้อย่าหนีออกจากลม ปีติก็เกิด สุขเกิดเป็นอารมณ์อันเป็นหนึ่ง นี่ บุคคลเฮ็ดได้จั่งซี้ ภายในอาทิตย์หนึ่งนะ มื้อหนึ่ง มื้อหนึ่งบ่ต้องเฮ็ดมากมายดอก แค่เอานาทีหนึ่งจั่งซี้ ติดต่อกันใน 7 มื้อ คนที่เป็นโรคไมเกรนปวดหัวนะ หาย นี่คือผลพลอยได้ อานิสงส์หรือผลพลอยได้ของมันอันหนึ่ง ต่อมาบุคคลที่บ่ค่อยเจริญโดยโภคทรัพย์ หมายถึงว่าบ่ทันได้มีอยู่มีกิน ยังขาดพุ้นขาดพี้ เงินบ่พอใช้ งานก็ขลุกขลัก บ่เป็นไปตามที่อยากให้เป็นนะ ผลพลอยได้อันที่สองก็คือ กิจการ การเงินการงานสิเจริญขึ้น แต่ตัวนี้ต้องอาศัยระยะเวลา 3-4 เดือนขึ้นไปเด้ กิจการ การเงินการงาน กิจการค้าขายก็ตาม เฮ็ดหยังก็ช่าง การเงินการงาน 4 เดือนก็สิเห็นผลเองดอก ธรรมดาเฮาสั่งสมกำลังของมันใน 3 เดือน 3 เดือนแรกเฮ็ดทุกมื้อทุกมื้อ มื้อละเล็กละน้อย พุทธเจ้าเพิ่นเว้าแค่ว่าลัดข้อมือเดียวซ้ำ มันน้อยโพด ทุกคนอย่างต่ำๆ ก็เอาแค่ชั่วโมงละ 2 วินาทีซะ เฮาบ่เอาหลายดอก ชั่วโมงละ 2 วิ มันก็ส่ำกันแหละกับอันลัดข้อมือเดียวแล้วนะ รู้ลมเข้าวื้อ รู้ลมออก อาการปีติเกิด ในระหว่างทำ อาการปีติเกิดที่เฮาใส่ระบบเทคนิคมาให้มันเกิดระหว่างท่ามกลางหน้าผากเฮาเองนะ แค่นั้นแหละ แล้วไป เฮ็ดต่อไป ทำงานต่อไป นั่นแหละ คนเฮ็ดไปจั่งซี้ 3-4 เดือน กิจการ บ่ว่าสิเฮ็ดหยังก็แล้วแต่ สิค่อยๆ เจริญขึ้นไปเอง การเงินก็สิค่อยมีมาเอง แล้วโรคภัยไข้เจ็บอันเครื่องลึกลับซับซ้อนเข้าไปอีกก็คือ บางคนอาจจะป่วยตอน 50 ปี 60 ปีก็ช่าง ว่าการบ่มีโรคสิ่งเหล่านี้สิถูกถอนออก เพราะว่าคำว่าบุญเนี่ย ก็คือความสงบ ความดับเย็น ความดับเร่าร้อนกระวนกระวายในใจของเจ้าของเอง บุญมันเกิด บุญมันเกิด เมื่อบุญเกิดแล้ว เจ้ากรรมนายเวรที่เข้ามาเพื่อสิสนองกรรมซึ่งกันและกัน เขามาเห็นตอนที่เฮาทรงฌานอยู่นั่น เขาก็ได้รับส่วนบุญ แล้วก็เขาไป ถ้าเขาไปแล้วก็เกิดการอโหสิกรรม เปรียบเสมือนคือว่าเฮาใช้หนี้นั่นแหละ ใช้หนี้ในคนแสนล้านคนหนึ่ง ค่อยๆ ทยอยออก ทยอยออก แน่ มันก็ คนที่เขามาขวางการเงินเข้า เงินเข้า งานดี มันก็ค่อยๆ ลดหย่อนผ่อนออก และก็เริ่ม แล้วคนที่สิได้รับผลบุญอันนี้มากที่สุดคือมารดาบิดา แม่นผู้สิตายล่วงลับไปแล้ว ในหลายหลายชาติก็ซ่าง ใน 10 ชาติ 100 ชาติ แสนชาติก็ช่าง หมู่กลุ่มเหล่านี้สิได้รับส่วนบุญก่อน มากน้อยแล้วแต่ความหนักเบาของกรรมของเขา เนี่ย นี่แหละจั่งว่ามัน อานิสงส์มันมากเด้ หมู่มารดาบิดา ญาติสายโลหิต แล้วค่อยจางออก หรือหมู่พวกหลายๆ อย่างนั่นแหละ ได้รับส่วนบุญ เขาก็ค่อยมีกำลังของเขาคือกัน คือเขาค่อยมีกำลัง กำลังบุญของเขา กำลังฤทธิ์ กำลังหยังของเขา แล้วเขาสิย้อนกลับขึ้นมาซอยเฮาเอง อันนี้แหละจั่งว่าเฮ็ดไปเถอะ ในระยะ 3 เดือนหา 4 เดือนนี่ เกิดความเปลี่ยนแปลงแน่นอน หนึ่ง ญาติของเฮาเอง โดยมารดาบิดา ปู่ย่าตายาย ทุกอย่างนั่นแหละ ได้รับส่วนบุญแล้ว เกิดมีกำลังกลับคืนย้อนมาซอยเฮาเอง ในกิจการการเงินการงานต่างๆ นั่นแหละ อันที่สองคือพวกเจ้ากรรมนายเวร ได้รับส่วนบุญก็อโหสิกรรม บ่มาขวาง บ่มาพานเฮาอีก ต่อมาพวกทั่วไปบัดนี้ ทั่วไปเบิด สิว่าญาติหรือบ่ญาติก็ช่าง แต่ว่าคนในโลกนี่ สัตว์ในโลกนี่ ที่ว่าบ่เคยเป็นญาติกันบ่มีเลย แม่นฝรั่งอังกฤษอยู่เดี๋ยวนี้ แม่นหมาหรือหมูป่าอยู่เดี๋ยวนี้ เฮาบ่เคยเห็นมันก็ซ่าง ที่บ่เคยเป็นญาติกันบ่มีเลยเด้ นั่นแหละ สังเสชะ หรือตัวยึกยือ ตัวเงือบนาบ ที่เฮาบ่รู้จักมันก็ยังเป็นญาติเฮาอีก นั่นแหละ จั่งว่าเฮ็ดไป นี่คือผลพลอยได้ของการเจริญฌาน ทรงฌานด้วยอานาปานสติเด้อ แล้วก็มีเรียกว่าบุญญาฤทธิ์อันหนึ่งที่เกิดขึ้น บุญญาฤทธิ์อันหนึ่ง กำลังของฌาน กำลังของฌานสิรักษาเฮา ถ้าบ่ถึงคราวจริงๆ นั่นนะ บ่ตาย บ่เป็นหยังพร้อม เวลาเกิดอุบัติเหตุจั่งซี้ สมมุติว่าจะเสียชีวิตจั่งซี้ ก็เสียแค่ทรัพย์สิน แต่ว่าร่างกายชีวิตปกติดี บ่เลินเลยก็มี บ่เลิน บ่เจ็บ บ่ปวด รถชนกันตุ้ม รถหมุนเอาเหยาะนี่ คนบ่เป็นหยังเลยก็มี จั่งซั้น นี่แหละเฮ็ดไปเถอะ เขาเอิ้นหยังล่ะ ชื่อภาษาบาลีมัน มรรควิถีแห่งฌาน มรรคฌาน ฌานทำงาน เรียกว่ากำลังของฌานหรือสมาบัติตัวนั้นออกทำงาน เพราะเกิดจากการสั่งสมที่เฮาสั่งสมมา มรรคก็คือหนทาง คือทางที่เฮาสั่งสมไว้แล้ว วิถีแห่งการทำงานของสมาบัตินั่นเอง นั่นแหละ เรียกว่ามรรคฌาน หรือวิถีแห่งฌานนั่นเอง สิรักษาเฮาเองดอก อันนี้ นี่ผลพลอยได้มันมีมากเด้ นั่นแหละ หลายๆ อย่างที่เฮาอาจจะบ่เข้าใจกับมัน เพราะเฮาคิดจะเอา เวลาเฮาปฏิบัติหยังเข้า เฮาอยากได้เดี๋ยวนี้ เดี๋ยวนี้เข้าโลด เอาความโลภเข้าไปตัด ไปขวาง ไปรั้ง ไปลาก บ่ให้เกิดความสงบนะ บ่ให้ มันเลยเกิดกลายเป็นใจฮ้อน เร่าร้อน กังวล สงสัย เพ่งเล็ง หงุดหงิด อึดอัด แล้วบอกว่าแต่ละคนน่ะ ฝึกเวลา เทคนิคของความสิทำให้เกิดความสงบ คือบ่ต้องอยากสงบ เทคนิคในความอยากบรรลุก็บ่ต้องอยากบรรลุ แค่มีสติรู้อยู่กับลมไปเถอะ มันสิเป็นของมันเอาเองดอก อยากสงบบ่สงบ อยากรู้นั่นเห็นนี่บ่เห็น บ่เป็น จั่งซั้น อยู่ซื่อๆ เฮ็ดว่างๆ เฮ็ดไปเถอะ หลายๆ อย่างที่ว่ามันสิเกิดกลายเป็นบุญญาฤทธิ์ขึ้นมาปกปักรักษาเฮาเองดอก ฤทธิ์แห่งความสงบเย็นที่เราสั่งสม วิถีแห่งญาณ วิถีแห่งฌาน เอิ้นว่ามรรควิถีฤทธิฌาน มรรควิถีฤทธิฌาน ฤทธิ์ของฌาน ฤทธิ์แปลว่าสำเร็จนั่นแหละ คำว่าสำเร็จนี่คือเฮ็ดให้เฮาบ่เจ็บบ่ปวดนะ หลายๆ อย่างในหั่น มันเป็นแต่เฮ็ดเอาเด้ แล้วก็ของนี่ทำได้ง่าย เจ้าย่างอยู่ตามถนนหนทางซะ แค่เหลือบตา คนฝึกแล้วมันฮู้จักดอก เหลือบตาดูปลายจมูกมั่ง หรือบ่เหลือบก็ช่าง แค่เดินไปตามถนนหนทาง บ่คิดหยัง เบิ่งทางไปนั่นแหละ สติอยู่กับปัจจุบันในขณะที่ทำอะไรอยู่ก็ช่าง มันบ่คิดบ่นึก อาการปีติก็เกิดขึ้นเองไง มันก็เป็นฌานสองไปเลยเด้ อาการปีติเกิดแล้ว จั่งซั้นแหละ แล้วเฮ็ดไปเถอะ หลายอย่างที่มันมีผลพลอยได้ แล้วก็การเจริญอานาปานสติอันนี้นะ ตามที่พุทธเจ้าเพิ่นเว้าไว้นี่นะ เพิ่นเว้าแต่ย่นย่อหัวใจไว้ อานิสงส์ตั้งเจ็ดอย่างอีก คนที่ทำให้บ่อยทำมาก ทำให้ชินอยู่ในลมหายใจของเฮาเอง ได้อรหันตผลในขณะมีชีวิตอยู่ เรียกว่าทิฏฐธรรม เวทนิยธรรม ถ้าบ่ได้ในขณะที่มีชีวิตอยู่ ได้พอดีกันกับสิ้นใจตาย ใจสิขาด จวนเจียนใจจะขาด พอถ้าใจขาดปุ๊บ ได้พร้อมกัน หมายถึงอรหันต์พุ้นเด้นี่ ถ้าเขาไม่ถึงอรหันตผลในขณะที่สิ้นชีพตัวนั้น เพิ่งได้อนาคามีพุ้น อนาคามีห้า ก็เป็นหก ก็เป็นเจ็ดแล้ว และที่ต่ำกว่านั้นที่เพิ่นบ่รองรับลงมา เพิ่นก็มีอยู่ บุคคลผู้ทรงฌานเจริญฌาน แม้เขาจะเสียชีวิตด้วยความหลงลืมสติ เข้าใจบ่ อาจจะโอ้ยโอ้ยนำความเจ็บปวดนั่นนะ เวลาเจ็บปวด ฮ้องไปนำความเจ็บปวด ทั้งๆ ที่เจ้าของก็เคยเฮ็ดมาอยู่เรื่อยๆ เรื่อยๆ จั่งซี้นะ ขนาดนั้นเขาก็ยังเป็นผู้ได้เข้าสู่พรหมโลกเลย เป็นหยังคือว่าได้เข้าสู่ เกิดจากการอุทิศส่วนผลบุญผลทานผลกุศลของเฮาเองนั่นแหละ ในขณะใจสิขาด คนที่โอ้ยโอ้ยโอ้ยนี่ คนที่หลงลืมสติตัวนั้น สิมีเทพเทวดาเขามากระซิบบอก กระซิบบอก พอแต่ใจขาดพร้อมกับนึกถึงองค์ฌานเด้อ ปุ๊บ ออกไปเลย เข้าสู่พรหมเลย นั่นแหละ มันมีตัวรองรับหลายอันหลายอย่างที่เป็นตาเฮ็ดเด้ การเจริญปัญญามันก็มี ก็ฟังไปเรื่อยๆ หังฮู้จักดอก สมถะกับวิปัสสนามันตีคู่อยู่แล้ว ที่พวกเฮาเอิ้นทรงฌาน ทรงฌาน มันตีคู่กันอยู่แล้วล่ะ มันมีในนี่แหละ มีในกันนั่นแหละ พวกว่าบ่สามารถสำเร็จหรือบรรลุได้ พวกมันมีแต่คนเด้เว้า คน เพราะว่าอย่าไปฝึกเด้อ มันบ่สำเร็จเด้ ซั่น คนเด้เว้า ถ้าผู้สำเร็จแล้วมันบ่อยู่จั่งซั่น พวกเว้า อยากบ่ พวกหัวดำๆ ยังใส่เสื้อผ้าลาย ยังขับรถกินอาหารหรูหรา ยังสังคมซั่นนี่อยู่นั่นน่ะ ฟังดีๆ เด้ ถ้าพวกจั่งซั่นบรรลุนั่นน่ะ มันบ่อยู่จั่งซั่น มันบวช เริ่มแต่อนาคามีมันบวชเด้อ อยู่บ่ได้ ความเป็นจริงนั่นน่ะ นี่ อยู่บ่ได้ดอก บอกว่าฆราวาสแสดงธรรมก็สมควรแก่เจ้าของเด้ เว้าเรื่องอรหันต์ อรหันต์นั่นน่ะ มันบ่ได้สมควรแก่เจ้าของเด้ ถ้าสูอรหันต์อีหลีสูก็บวชแล้วล่ะ บ่บวชก็ตาย มีสองอย่างเท่านั้น เป็นกฎธรรมชาติตายตัวเลย นั่นแหละ บางคนที่เขาว่าบ่ต้องไปฝึกดอก ว่าซั่น ไปฝึกนำมันซะติล่ะ แม่นบ่ล่ะ มันสิพาขี่รถเลาะ เสียเดียวมันก็เลาะหาเงินนั่นน่ะ สิมีแม่หยัง นั่นแหละ สำหรับคนคลาดคลาน เฮาเอาตัวเองเนี่ย โดยบุคคลเฮาก็ออกมาจั่งซี้ แต่ของเองพันออกอยู่ ยังมีทริปพาไปเที่ยวนั่นเที่ยวนี่อยู่หั่นนะ เที่ยวหาแม่มึงบ่ ถ้าอนาคามีอรหันต์ล่ะ เฮาเว้าบ่ได้ย้านเด้ ถ้ามันได้เป็นจริงๆ นั่นน่ะ มันบวช บ่บวชก็ตาย จักบ่ ฆราวาสบรรลุธรรมอรหันต์ได้ แต่ว่าตายมื้อนั้น บรรลุมื้อนั้น ตายมื้อนั้น ถ้าอนาคามีแล้ว มีอุปนิสัยในการที่สิออกสงเคราะห์โลกนะ มันมีวิถีของมันเอง ธรรมะจัดสรรเอง ธรรมชาติจัดสรรให้ดิ้นรนหาหม่องบวชเด้ โอ้ย หลายโพดผู้เขาเจ้าเป็นมาเนี่ย เขาเจ้าบ่ปากซ้ำแหม บ่เว้ากระทบกระทั่งไผซ้ำ นั่นแหละ ว่าเป็นตาเฮ็ดเอาเด้อ เวลาไปเฮ็ดไร่เฮ็ดนาเฮ็ดสวนนั่นน่ะ เมื่อยก็มานั่งเบิ่งลมหายใจในฮ่มไม้นั่นแหละ มานั่งรู้ลมเข้ารู้ลมออกนั่นแหละ แม้กระทั่งคนเฮ็ดงานก็ทรงฌานไปแล้วติ โอ้ย มันฮอดบ่เมื่อยพุ้น มันสิเพลินไปเลย รู้จักบ่ เพลินในบุญในกุศลเลย ใจมันบ่ทำ รู้จักบ่ ใจมันมีเครื่องอยู่แล้ว ใจอยู่ในลม แต่กายทำงาน ใจอยู่ในฮ่ม เรียกว่าวิหารธรรมอันนี้ อยู่ มันบ่ได้คิดนึกคือคนโลกๆ เด้ สังเกตเบิ่งเจ้าของเองโลดเด้อ ไผก็ดี ตอนเฮาปลูกผักนั่น ฟ้าวปลูกอันนี้แล้ว สิเฮ็ดอันนี้ สิเฮ็ดอันนี้ เฮ็ดอันนี้ นั่น ใจมันคิดไปปรุงแต่งไปเบิดล่ะ สิเฮ็ดอันนี้แล้ว อันนี้แล้ว ไปส่งผู้นั้น ไปหาผู้นี้ ปึ๊บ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  ไปล่ะ แต่คนทรงฌานทำงาน ใจมันสิหยุดนิ่ง อยู่ในอารมณ์อันเป็นหนึ่ง กายมันก็ทำของมันไป บ่ฟ้าว เฮ็ดไปเรื่อยๆ เด้ บ่เมื่อยพร้อม นั่นแหละ อานิสงส์แห่งการทรงฌานมีเยอะมากมาย ก็อยู่ในหลักอานาปานสติคือเก่านั่นแหละ สติปัฏฐานสี่คือเก่าน่ะ โพชฌงค์เจ็ดคือเก่านั่นแหละ นะ ผู้ใดอยากได้ก็เฮ็ดเอา นะ บ่แม่นคิดเอา เฮ็ดไปเรื่อยๆ ตัวเองนั่นแหละสิได้รู้ในตัวเองเอง เป็นจั่งซั้น เป็นตาเฮ็ดบ่ล่ะ ง่ายๆ หนึ่งเด้ ยืนเดินนอนนั่ง ทำการทำงานอยู่บ้านอยู่เฮือนพุ้น นั่งท่าใดก็ได้ นะ ย่างไปแบบใดก็ได้ เอาสำคัญที่รู้เท่าทันความคิดเจ้าของพี้เด้ เอาความคิดมาไว้ในกาย รู้เท่าทันจิต ความคิดไว้ในกาย ไว้ในลมหายใจ ไว้ในอาการปีติ นึบนับนึบนับอยู่ในกายเจ้าของนี่ เฝ้าสังเกตจิตในจิต โล่งโปร่งเบาอยู่ในนี่แหละ มันจั่งสิเห็นดอกคำว่าธรรมนั่นล่ะ นั่นแหละจั่งว่ามันเป็นของเฮ็ดง่ายๆ แล้วก็คนที่บ่ได้รับความเจริญทางโภคทรัพย์ ค่อยๆเฮ็ดไปเถอะ เดี๋ยวหนี้สินมันสิค่อยๆ มันสิค่อยหวิดไปเองดอก แต่ว่าอย่าเอาใจฮ้อนๆ เข้าไปเร่งรัดมันเด้ เร่งรัดนั่นหมายถึงขาดกำลังทันทีโลด ขาดกำลังในการสั่งสม ในการ เรียกว่าหยังละ จะเฮ็ดหยุดๆหย่อนๆนั่นนะ เฮ็ดเป็นปกติไปซะซุมื้อซุมื้อ และเทคนิคในการเฮ็ดให้เกิดความมั่นคงมากยิ่งขึ้นคือ ก่อนที่สิหลับเด้อ ทุกคนเฮ็ดบาดสิหลับนี่ ก่อนที่สิหลับ จนละเฮาหลับปึ๊บ จนถึงที่สุดก่อนที่จะลุก ให้มันปะติดปะต่อและต่อเนื่องกันเด้อ นั่นแหละ การหยุดคิดโดยธรรมชาติอย่างหนึ่งคือการนอนหลับไปเอง แต่ว่าอันนี้เฮาสิเอาบวกเข้าไปโดยการตั้งจิตเข้าสู่ในการทรงฌาน หลับในฌาน มันสิต่อเนื่องเข้าไป 3 4 5 ชั่วโมงนี่ นี่ หยุดคิดในขณะนั้นมีกำลังมาก ตื่นขึ้นปั๊บรีบดึงเข้ามาลมหายใจก่อน เพื่อจะให้เกิดความเคยชิน ให้เกิดการต่อเนื่อง ให้มันเป็นการต่อเนื่อง ฝึกเอา ทุกคนฝึกได้เบิดนั่นแหละ คนทุกๆคนในโลกนี่ บ่ได้เลือกชนชาติศาสนาด้วยซ้ำ ได้เบิด ทำสมาธิได้เบิด ฝึกหัดปฏิบัติตามธรรมนี่เข้าถึงนิพพานได้เบิด บ่ได้เกี่ยวกันกับศาสนาเลยนะ เอาละ พอ เดี๋ยวแนะแนวทางให้คู่ตัวผัวเมีย คู่บุญคู่บารมี คำว่าคู่บุญ บุญคือความสงบ ทั้งสองคนย่อมมีศรัทธาเสมอกัน มีความเห็น มีความคิดไปในแนวทางเดียวกัน โดยสัมมาทิฏฐิเด้ จั่งสิเป็นคู่บุญได้ โดยมีความเห็นตรงกันตามความเป็นจริงของสรรพสัตว์ทั้งหลาย มีความเข้าใจร่วมกัน เห็นพ้องต้องกันว่าสัตว์โลกเป็นไปตามกรรม ทำสิ่งใดได้สิ่งนั้น ทุกสิ่งทุกอย่างล้วนแล้วแต่มีความเกิดขึ้นธรรมดา เปลี่ยนแปลงไปเป็นธรรมดา แตกดับเป็นธรรมดา คืออนิจจัง ทุกขัง อนัตตา คือมีความเข้าใจเห็นร่วมกัน บ่ขัดบ่แย้งกัน ทั้งสองคนมีความเห็นเป็นหนึ่งเดียวกัน เรียกว่าเดินตามสัมมาทิฏฐิ มีความเห็นเป็นอันหนึ่งเดียวกัน จึงเรียกว่าศรัทธาเสมอกัน พวกนี้สิเฮ็ดให้หนึ่ง คู่ของตัวเองก็เกิดความสงบร่มเย็น แล้วก็เมื่อทั้งสองคนนี้เกิดความสงบเย็น ก็สามารถที่จะดึงบุคคลผู้อื่น ให้เกิดความสงบร่มเย็นตามตัวเองได้ จึงเรียกว่าคู่บุญคู่บารมี แต่ว่าคู่โดยความผูกพันก็ยังมีอยู่ ทั้งเกี่ยวข้องและก็ผูกพันก็ยังมีอยู่ โดยความรัก แต่ว่าใส่ความรักนี่เรียกว่าเป็นกามคุณ บ่แม่นกามโทษ จึงบอกว่านะ กามนี่มันก็มีทั้งโทษทั้งคุณ แต่ว่าอยู่ที่ความเข้าใจ ว่าสิใส่มันไปทางใด จึงว่าคู่บุญคู่บารมีนี่ต้องมีสัมมาทิฏฐิเป็นที่ครองจิต เป็นที่ครอบงำจิต เป็นที่ทางเดินของการใช้ชีวิต ดำเนินชีวิตอย่างถูกต้องโดยมรรคมีองค์แปดนั่นแหละ มีความเห็นถูกต้องตามกันแล้ว มีความเชื่อและศรัทธาตามกันแล้ว ก็ทำตามกัน จาคะก็มีเสมอกัน หมายถึงความบริจาคออก คือตัดใจอาลัยจากการให้ทานก็เสมอกัน บ่เคยขัด บ่เคยแย้งกัน นั่นแหละ จึงเรียกว่าคู่บุญคู่บารมี และที่มาฝึกหัดปฏิบัติธรรมก็มานำกัน มาพร้อมกัน แต่ว่ามีความตระหนักรู้อยู่หนึ่งว่าสักวันหนึ่งเราต้องจากกัน แต่ว่าก็บ่ได้หวาดหวั่นครั่นคร้ามในความจากกัน มันสิมีจุดลึก มันสิมีจุดลึกสำหรับทั้งผัวทั้งเมียนั่นแหละ คู่บุญบารมีนั่นแหละ ว่าเขาสิตระหนักรู้ในความจากกัน ในความพลัดพราก วันหนึ่งเราต้องพลัดพรากจากกันด้วยความตาย ลงตัวนี้ แม้ความตายจะมาถึงเขาก็ไม่หวั่นไหว เพราะเขาเตรียมตัวตาย ตั้งใจตายอย่างมีสติ นี่เรียกว่าคู่บุญคู่บารมีแบบนี้ บ่ได้หวั่นไหว บ่ได้ครั่นคร้าม พวกนี้ บ่ได้คิด ลังเลสงสัยในเรื่องกรรม เรื่องผลของกรรม บ่ลังเลสงสัยในเรื่องของบาปของบุญ บ่มีความสงสัยในคำสอนพุทธเจ้า บ่มีเลย พวกนี้ตีคู่กันมาตลอด แม้จะยังมีการร่วมหลับนอนหรือเสพกามกันอยู่ แต่ว่าทั้งหญิงและชายนั้น ย่อมรู้เคล็ดลับหรือความลับในใจระหว่างหญิงระหว่างชาย ในความต้องการ นี่มันสิบ่ขัดแย้งขัดง้างกันดอก นี่จึงเรียกว่าคู่บุญคู่บารมี ผู้เอากามนั่นแหละเป็นคุณ ส่วนที่ว่าคู่เวรคู่กรรมคู่บาป มันสิขัดกัน ถือว่าถ้าศรัทธาบ่เสมอกันแล้ว ไม่ว่าหญิงศรัทธาบ่เสมอชาย ไม่ว่าชายศรัทธาบ่เสมอหญิง มันจะทำให้เสียเวลา มิจฉากับสัมมาไม่อาจอยู่ร่วมกันได้ เลิกเสีย เสียเวลามากๆ เพราะการอยู่ร่วมกัน ถ้าผู้หญิงอธิบายเรื่องการทำบุญ เรื่องการภาวนา เรื่องหลายๆ อย่างที่เกี่ยวกับพุทธศาสนา อันเป็นแนวทางให้สู่ความบริสุทธิ์หลุดพ้น แต่ว่าฝ่ายชายขัดขวางและมีการดูถูกกล่าวตู่ใส่ร้าย อันใดก็ได้ที่อยู่ในพุทธศาสนา ภิกษุสงฆ์สามเณร ยกตัวอย่างอันเจ้าของก็บ่เคยเห็น ยกตัวอย่างแนวบ่ดีเอามาเปรียบเอา เปรียบเอา เปรียบ เทียบไปเรื่อย เทียบไปเรื่อย เฮาสิไปรับเอาความเห็นอันตัวนั้นเข้ามา แล้วก็เฮาสิกังวลในการจะอธิบายให้เขา เลยเกิดขึ้นเป็นอารมณ์อันบ่ดี ดีบ่ดี ถ้าใจอ่อนและหวั่นไหว อาจไหลไปตามกัน ทั้งหญิงทั้งชายนั่นแหละที่มีความเห็น สมมุติว่าชายไม่มีศรัทธา หรือหญิงไม่มีศรัทธา นี่ ลักษณะนั้นเสียเวลามาก ให้เลิกเสีย คบกับใครบุญกุศลไม่เกิด ให้เลิกคบเสีย เพราะเสียเวลามาก นี่เอิ้นว่า คู่บาป คู่เวร คู่เวร คู่บาป คู่กรรม บ่ได้คือกันเด้กับคู่บุญบารมี พวกคู่เวรคู่กรรม เขาจะรักเมียนั่น เพื่อครอบครองเอาไว้สนองตัณหาตนเท่านั้น บ่ได้เห็นความสำคัญอย่างอื่น ผัวก็เหมือนกัน เมียก็เหมือนกัน รักผัวก็ครอบครองเพื่อสนองตัณหาตน ทำที่ตัวเองปรารถนา ทำที่ตัวเองต้องการเท่านั้น นี่แหละจึงบอกว่าเลิกซะ เกิดตายมานี่นับประมาณบ่ได้แล้ว เปลี่ยนผัว เปลี่ยนเมีย เปลี่ยนเมีย เปลี่ยนผัว จิตดวงเดียวนั่นแหละ เข้ารูปร่างนั่น เข้ารูปร่างนี่ เป็นงัว เป็นควาย เป็นหมา เป็นเป็ด เป็นไก่ เป็นตั๊กแตน เป็นปวก เป็นบ้ง เป็นหนอน เป็นไฮ สารพัดสัตว์ที่เป็นมาแล้ว เป็นคนนี่น้อยมาก น้อยที่สุด ในเมื่อเฮามาเกิดมาพบพ้อคำสอนอันประเสริฐแล้ว พระศาสดาสร้างแนวทาง วางแนวทาง ถากถางทางให้เฮาเดินตามแล้ว จงทำตามนี้ บ่ซั้นพวกเจ้าก็พลัดไปนำกัน นะ บอกว่าคบกับใคร เมื่อบุญกุศลไม่เกิด ไม่เกิดความสงบภายในบ้าน ไม่เกิดความสงบภายในใจ ไม่เกิดความสงบภายในสิ่งแวดล้อม เลิกซะ นี่แหละจั่งบอกว่าตัดสินใจเด็ดขาด เด็ดขาดโลด ส่วนที่คู่ใดที่ยังรักกันอยู่ ครองรักกันอยู่ มีความเข้าใจเห็นอกเห็นใจ เรียกว่าคู่บุญคู่บารมี มีความศรัทธาเสมอกัน จาคะเสมอกัน เห็นพ้องต้องกัน ไปด้วยกัน มาร่วมกัน มีตั้งหลายคู่เด้ล่ะ พระมหากัปปินะอย่างหนึ่ง กับพระนางอโนชา จั่งซี้ เป็นจั่งซั้น แล้วก็พระมหากัสสปะกับพระนางภัททกาปิราณี นี่ก็เป็นคู่กัน เห็นบ่ บ่เคยขัด บ่เคยแย้ง บ่เคยง้าง นั่นแหละ แต่สิเปรียบเทียบคนของเฮาอยู่นี่ พอให้มีความนั่นอยู่ก็ พ่อใหญ่นายกับยายคำใด จั่งซี้ อันนี้เป็นคู่หนึ่ง พ่อเล็กแม่น้อย จั่งซี้ พวกบ่มีลูกนี่เปรียบเหมือนพระมหากัสสปะกับพระนางภัททกาปิราณี ตาสินกับฮิปโป ฮิปโปหูกิน ตาสินหูหนวก แต่สิเปรียบก็คือจั่งพวกนั้น พระมหากัปปินะ กับพระนางอโนชา พวกนี้มีลูกอยู่ พวกนี้ เปรียบเทียบกัน ส่วนมานำกัน แต่ว่าขัดง้างและขัดแย้งกันตลอด มันหลายอยู่ดอก พวกนี้เวลาสมมุติว่าจะเข้าถึงธรรมหรือบ่เข้าถึงธรรม หรือจะเปรียบเปรยว่า ถ้าเมื่อถึงกาลสมัยพุทธเจ้าองค์ใดองค์หนึ่ง ถ้าได้บ่ได้พ้นในชาตินี้นะ ไปเกิดเป็นคู่กันอีก บางคนตัดสินใจเด็ดเดี่ยว ป๋าเมียทั้งๆ ที่มีลูกออก มาบวชเลย ทิ้งเลย ผู้เมียนั่น ผู้ขัดผู้ขวางนั่น ได้เลี้ยงลูกน้อยแอ้แอ้อยู่พอส่ำนั้น นี่ก็มีตั้งเยอะตั้งแยะเด้ ด้วยความหึงหวงผัว โดยก็รักผัวโดยว่าหวังครอบครองเพื่อสนองตัณหาตนนั่น นี่แหละเวรกรรม มันก็ส่งผลให้ไปทุกข์ยากลำบากหนัก ไปมีลูกนำกันแล้ว เขาก็ปะออกมาบวช แล้วเขาก็ใจเด็ดเดี่ยวเด็ดขาด พวกผู้ชาย พวกผู้หญิงก็เหมือนกัน มีเหมือนกัน ทิ้งผัวมาบวชก็มี หลายอันหลายอย่างนี่แหละ จั่งว่า ถ้าบ่อยากเสียเวลา ถิ่มเลย อย่าไปสะออนเถาะ บ่ต้องไปสนใจ ถ้ามันยังขัดยังขวาง หนึ่ง ที่เฮาทิ้งด้วยเหตุและปัจจัยหรือเหตุผลของมัน มันมีอยู่ เป็นการสงเคราะห์เขา เมตตาเขา เมตตาเขาจึงทิ้ง เมตตาเขาจึงไล่หนี เพราะว่าถ้าอยู่ร่วมกันนานๆ เขาจะกล่าวตู่ใส่ร้าย จะดูถูกหมู่เหล่าภิกษุสงฆ์สาวก มันสิลามขึ้นหาพระพุทธเจ้าพร้อม ของบางอย่างจึงแก้ได้ยาก กว่าจะหมดสิ้นอายุแห่งกรรม อกุศลกรรมตัวนั้น มันนานมาก เลยว่าเมตตาด้วยการลาจาก คนเฮาบ่ลาจากกันเป็นๆ มันก็จากกันตายๆ อยู่แล้วนะ เฮาควรตระหนักรู้ซึ่งถึงตรงนี้เลย ส่วนบุคคลที่มีศรัทธาเสมอกันอยู่แล้ว ก็มีความตระหนักรู้ในจิต จิตใต้สำนึก รู้ว่าวันหนึ่งเราต้องตายจากกันแน่นอน คนเราน่ะ ไม่พลัดพรากตอนนี้ก็ต้องพลัดพรากตอนตาย มันสิทำใจไว้ จึงเรียกว่า พวกนั้นคือเตรียมตัวตาย เมื่อเตรียมตัวตายไว้ดีแล้ว เมื่อถึงเวลานั้น จะไม่สงสัยใดๆ ทั้งสิ้น จะบ่ทรงคิดออกนอก ตั้งใจตายอย่างตั้งใจ รวมเข้ามาสู่ลมหายใจ ไม่คิดไม่นึกสิ่งอันใด พวกนี้มีสิทธิ์นะ นิพพานเลย ถ้าเขาให้ตายในลมหายใจเถอะ นั่นแหละจั่งว่าบอกวิธีการใช้ชีวิต คู่บุญคู่บารมี ยังมีความสงสัย เอ๊ะ นอนนำกันมันสิบาปอยู่บ่ บ่บาปดอกนะ นั่นแหละจึงบอกว่า หญิงกับชายควรรู้ความลับซึ่งกันและกัน ความรู้ปรารถนาซึ่งกันและกัน นี่เรียกว่าคู่บุญคู่บารมี ไม่ขัดไม่แย้งไม่ง้างซึ่งกันและกัน พวกนี้ ส่วนคู่บาปคู่เวรนั่นคนละเรื่องกัน ผู้เมียสิขัดขวางผัว แล้วก็กล่าวตู่ใส่ร้ายทางศาสนา พุทธศาสนา ลามใส่ เดี๋ยวก็ยกพระสงฆ์องค์นั้น ยกหมู่ภิกษุสงฆ์ หรือสามเณรอันนั้น หรือเรื่องราวต่างๆ ที่ร้ายๆ มาหักล้างความดีที่สามีกำลังไปทำเลย ลามเข้าถึงพุทธเจ้ามั่ง หลายอย่างที่มันสิเอามาหักล้าง เลิกซะ ในเมื่อว่าเราอยู่ร่วมกันมานี่ พอประมาณแล้ว เลยอายุแล้ว คนเฮานั่นครึ่งหนึ่งของชีวิตคือ 40 ปีเท่านั้นเด้ ไอ้ครึ่งที่เหลือบ่ฮู้ว่าสิเหลือไปส่ำใดเด้บัดนี้ ถ้าว่าโดย 80 ปี ครึ่งที่เหลือไม่รู้จะเหลือเท่าไหร่ แต่ถ้าผ่านมาได้ถึง 40 ปีแล้ว นั่นแหละ มันยังมีชีวิตอยู่ บัดนี้ต้องตั้งใจใหม่ ถ้ามันบ่เป็นท่า เลิกซะ แม่นบ่เลิกตอนนี้ มันก็ต้องเลิกกันตอนตาย จะเลิกทั้งๆ ที่เจ็บปวดบ่ นั่นแหละจั่งว่า เมตตาโดยการเลิกกันซะ มันบ่แม่นธรรมดาเด้ มันลึกซึ้งคือหยังเด้คำนี้เด้อ ถ้าผิดพลาดลงไปแล้วนี่ คนผู้นั้นน่ะ เขาถือว่าเลิกกันไปแล้ว มันอาจจะโมโหอยู่ในระยะ 1 ปี หลังจากนั้นมันก็ไปหาผู้ใหม่ดอก เพราะว่าคนส่วนมากน่ะ รักปรารถนาการครอบครองไว้สนองตัณหาตนเท่านั้น ที่จะว่ารัก หรือว่าที่มีความลึกเข้าไปเลยความรักเข้าไปอีก เพราะหวังให้หญิงนี้ บุคคลที่ฉันรักนี่ จะได้เข้าสู่สัมมาทิฏฐิ จะมองเห็นสู่อริยสัจ จะเห็นความจริง น้อมนำ คือส่วนที่ลึก เลยความรักเข้าไปอีก จะมีส่วนที่ลึกเข้าไปอีก เพื่อให้บุคคลผู้นี้เข้าสู่หนทางแห่งสัมมาทิฏฐิ แม้นจะเลิกกัน แต่เขาก็เดินตามสัมมาทิฏฐิแล้ว ชีวิตของเขา บ่ว่าปัจจุบันหรือภายภาคหน้า ย่อมพบความสงบร่มเย็นคือบุญ ชีวิตของเขาย่อมมีบารมีเพิ่มขึ้น เพราะเขาเห็นอนิจจังอนัตตาได้แล้ว สามารถที่จะตัดความอาลัย ตัดความหลายๆ อย่างได้ภายใน เพราะเขาเมื่อเข้าสู่สัมมาทิฏฐิแล้ว เขาย่อมฝึกหัดศึกษาในตนเอง และชีวิตความเป็นอยู่ แม้จะอยู่ทางโลก รู้จักทำบุญ รู้จักให้ทาน และรู้จักบุญที่แท้จริง ทานให้เกิดเป็นบุญได้ แล้วก็รู้จักบุญที่แท้จริง รู้จักภาวนา รู้จักสวดมนต์ ชีวิตความเป็นอยู่ของเขาเองจะดีขึ้น แม้นเลิกกันไปแล้ว เพราะเขารู้จักการให้ทานที่ถูกต้อง การให้ทานแล้วทำให้เกิดเป็นบุญ การสวดมนต์ การภาวนา การแบ่งปัน นี่ เขาได้สัมมาทิฏฐิไปแล้ว แม้นจะเลิกกันกับบุคคลผู้ใช้ความรักกามคุณ เพื่อล่อให้สู่ความลึกเข้าไปสู่สัมมาทิฏฐิ เพื่อให้บุคคลผู้นั้นเดินไปตามแนวทางแห่งพระนิพพานนั่นละ มันบ่แม่นเรื่องง่ายๆ ปานใดเด้ ที่ทุกคนสิมาเข้าใจสิ่งเหล่านี้ได้ ขนาดว่าเลิกกันไปแล้วบัดนี้ เขาย่อมมีชีวิตที่ดีขึ้น เพราะเขาจะมีสติระลึกในความผิด ในความถูก ในความหลายๆ อย่าง นั่นแหละ สำหรับคนที่ฝึกหัดตัวนี้อยู่แล้วสิเข้าใจเองดอก แม้นเลิกกันไปแล้วก็ซ่าง รู้จักให้ทาน รู้จักการแบ่งปัน รู้จักเมตตา รู้จักสวดมนต์ รู้จักภาวนา เขาจะรู้ที่ตัวของเขาเอง ความลึกเข้าไป เขาจะต้องเดินทางเข้าสู่มรรคมีองค์แปด เดินตามมรรคมีองค์แปด ไม่ช้าไม่นาน เขาก็จะถึงที่สุดนั่นแหละ คำว่ารักของโลกน่ะ มันจึงเรียกว่า ไว้ครอบครองสนองตัณหาตนเอง แต่ว่าคำว่ารักโดยธรรมะนี่ มันจะมีความลึกคือความเมตตากรุณามุทิตาจนถึงอุเบกขา การใช้ชีวิตของคนผู้นั้น แม้นจะเลิกกันก็ช่าง เขาจะมีสติมากขึ้น สตินี่ก็คือสติในมรรคมีองค์แปดนั่นแหละ เรียบเรียงไป ถ้าในระยะหนึ่ง หรือว่าคู่ตัวผัวเมียในระยะเดียว ในระยะหนึ่ง ยังไม่เป็นหนึ่งเป็นเดียวกัน ยังไม่เห็นคล้องต้องกัน ไม่อาจสามารถเดินทางได้ เลิกซะ เพราะยังไงยังไงความตายก็จะให้เลิกอยู่แล้ว โดยธรรมชาติ ความตายเฮ็ดให้เฮาเลิกกันอยู่แล้ว ส่วนคู่ที่มานำกันเรื่อยๆ เขาจะมีความลึกอยู่ในใจของเขา แม้นความรัก แม้นความห่วง ก็มีอยู่ แต่เขาจะมีความลึกล้ำอยู่ในใจของเขา มีลูกเด็ดขาด ช่างเถอะ ถึงยังไงเฮาก็ต้องตายจากกัน นั่นแหละ เขาจึงไม่สงสัย ไม่อาลัย ไม่อาวรณ์นะ จึงพยายาม เขาจึงเตรียมตัวของเขาเองอยู่แล้ว มันจะมีจุดหนึ่ง ล็อกหนึ่งที่เขาตั้งไว้ของเขาเอง ภายในใจ ในใจของเขาเอง มันจะมีจุดหนึ่ง คือจุดทำใจ จุดทำใจคือจุดตายจังเนี่ย บัดนี้นักภาวนาทั้งหลายเนี่ย เว้าถึงนักภาวนาหั้นก็มา คือมีหมู่ภิกษุสามเณรทั้งหลายนี่ พวกนี้มันตัดอาลัยตัดใจ ตัดอย่างหลายๆ อย่างออกมาแล้ว มันตัดออกมาแล้ว อันนี้สำหรับหมู่มีครอบครัว อันนี้สำหรับหมู่ถิ่มครอบครัวมาแล้ว อันดับต้นแรกนั่นน่ะ ต้องวางจิตวางใจในความว่าเฮาเกิดมาตาย และการภาวนาต้องบ่ย้านตาย ต้องบ่ย้านใดๆ ทั้งสิ้นเลย เฮาบ่สงสัย เฮาบ่ลังเลเลยในความตาย บ่มีความขัดแย้ง บ่มีความสงสัย ยอมรับ ยอมรับแบบบ่มีข้อแม้ คือตายใจ ยอมรับแบบบริสุทธิ์ ยอมรับแบบบริสุทธิ์อยู่แล้ว สิเกิดหยังขึ้นก็ช่าง หรือบ่เกิดหยังขึ้นก็ช่าง ความตายเป็นของที่เที่ยงแท้แน่นอน แต่จะตายเมื่อไหร่นั้นไม่แน่ นั่นแหละ จึงบอกว่าคนภาวนานั่นน่ะ อย่าย้านตายเด้ ถ้าย้านตายแพ้หนทางขั้นต้น บันไดขั้นแรก ยังบ่อาจสามารถก้าวข้ามไปได้ด้วยความคิดด้วยความเห็น แค่ความเห็นนี่ยังสรุปตัวเองบ่ได้ ยังมาย้านอันนั้นย้านอันนี้ ย้านเพียงใดมันก็เดินทางสู่ความตายทั้งนั้น นั่นแหละ จั่งว่าทุกคนนั่นน่ะ วาง สรุปความเห็นลงตรงตายอยู่แล้ว ภิกษุสามเณรทั้งหลาย ไปทางใดก็ช่างเถอะ ก็บ่ได้แปลว่า ก็บ่ได้หมายความว่าเราจะไม่ป้องกันตัวเด้ล่ะ ก็บ่ได้หมายความว่าจั่งซั้น แต่ว่าความลึกนี่ ความลึกเข้ามานี่ คือบ่ให้ไปสงสัยตัวนั้นนะ นี่หมายถึงขั้นแรก ถ้าผ่านขั้นแรก เข้าใจขั้นแรก ขั้นต้น บันไดขั้นแรกเด้นี่ บันไดมันมีอยู่ 10 ขั้น สักกายทิฏฐินี่ เห็นบ่นี่ บันไดขั้นแรก วิจิกิจฉา สีลัพพตุปรามาสนี่ ปฏิฆะ กามราคะ รูปราคะ อรูปราคะ มานะ ทิฏฐิ อุทธัจจะ อุทธัจจะ และอวิชชา เนี่ย 10 ขั้น ขั้นแรกก้าวบ่ได้ ก้าวบ่ไป มันจะไปขั้นสูงสุดได้จั่งใด นั่นแหละ จั่งว่าแต่ละคนต้องข้ามให้ได้ และส่วนลึกเข้าไปในการภาวนา จะรู้จะเห็นสิ่งใดก็ช่าง อย่าเอาเข้ามายุ่ง เข้าใจบ่ อย่านำเข้ามาคิด อย่านำเข้ามาคิด นั่นคืออะไร นี่คืออะไร มีผลยังไง จะรู้จะเห็นจะหยังก็แล้วแต่เกิดขึ้น ความรู้ทั้งหลายปล่อยหมด ปล่อยหมด เข้าใจบ่ล่ะ ปล่อยให้เบิดเลย อย่านำเข้ามา ถ้านำเข้ามาปุ๊บ ย่อมมีการคิดพิจารณา จิตจินตนาการต่อไป เกิดอารมณ์ ภพเกิด นั่นแหละ จึงบอกให้แต่ละคน คนที่ภาวนาโดยลึกโดยภายในนะ ต้องแบบนี้เด้อ อย่านำความรู้ต่างๆ ที่รู้ ที่เห็น ที่ได้ยิน ที่ได้กลิ่น ก็กระทบสัมผัสรู้สึกทางกายก็ช่าง อย่านำเข้ามาคิด นี่จึงบอกว่าให้ปล่อยหมดเลยสิ่งที่รู้นั่นน่ะ ว่าซั่นบ่ได้นะ ต้องผ่านขั้นต้นให้ได้เด้ คนมาฆ่าหรือบ่มาฆ่ามันก็ตายคือเก่า สัตว์บ่ฆ่ามันก็ตายคือเก่าเด้แหม ให้ลงหม่องนี้ นั่นแหละ มันข้ามจุดนี้บ่ได้เดี๋ยวนี้ ถ้าย้านแล้วมันสิปรุงไปเบิด ถ้า โอ้ กูสิไปภาวนานี่ก็ย้านเสือ ย้านงู ย้านผี ย้านนั่นนั่นนี่นี่เข้ามา มาฆ่า มาทำลาย โอ้ย สารพัด มันต้องเอาตายเข้าว่า เอาตายเข้าแลก มันต้องเลยตาย คือมันบ่ได้เห็นในสายตา เว้าง่ายๆ เทียบๆ นี่ ความตายบ่มีในสายตาเฮาเลย เฉย ว่าง บริสุทธิ์ สบาย นั่นแหละ ต้องข้ามตัวนี้ให้ได้ ขั้นแรก ยังบ่ แต่ว่าสิไปย้านอิหยังกับ นั่นแหละ เมื่อไหร่ที่เราออกมาคิด เห็นบ่นี่ ความรู้สึกพอใจและไม่พอใจ กลัวกับกล้าเกิดขึ้น เมื่อนั้นภพเกิด กลัวกับภพเกิด กล้ากับภพเกิด แต่จึงบอกว่าทุกคนยึดในลมหายใจโลด เกิดหยังขึ้นก็ช่างมันเถอะ เนี่ย โอ้ย ตายตอนหนุ่มดีกว่าตายตอนแก่ เข้าใจบ่ล่ะ เจ้า 150 ปีเขาลากใส่รถเสียบสายยางมันลุงตรงเตงไปนั่นบ่ นั้นมันต้องเลยตัวนี้ไป ถ้ามันผ่านความตายตัวนั้นไปแล้ว ความตาย ตายตอนไหนก็ช่างไม่มีปัญหา เพราะมันยอมรับในความตาย จักบ่ล่ะ ตายตอนหนุ่มนี่มันดี สำหรับนักภาวนาเด้ บ่ได้ว่าคนทั้งโลกเด้ พวกนั้นจะมาปนเถาะ นั่นแหละ พอ เรื่องราวต่างๆ ของโลก คือทั้งเบิดนั่นแหละ เว้นไว้จากใจเฮาเอง กายเฮาเอง เรื่องลูกเต้าเหล่าหลาน เรื่องคนรอบข้าง เอิ้นว่าเรื่องราวต่างๆ ของโลกทั้งเบิดนั่นแหละ เฮาบ่ไปจัดการอิหยังมันได้ดอก มันบ่ได้เป็นไปดังใจที่เฮาคิดอยากให้มันเป็น แต่กายเฮาใจเฮาแท้ๆ ก็ยังบ่เที่ยง ก็ยังบ่เป็นไปดังที่เฮาอยากให้มันเป็น นั่นแหละ ถ้าความคิด ความเข้าใจ ความรู้แจ้งในคำว่าทุกอย่างบ่เที่ยงแท้ บ่แน่นอน บ่มีความจีรังยั่งยืน ล้วนแค่ว่ามีสิ่งใดเกิด สิ่งนั้นก็ดับ เฮารู้ต่อทันโดยการวางความเห็นไว้ว่า บ่ได้อยากให้มันเป็นไปดังที่เฮาหวังไว้ คิดไว้ ตั้งไว้ เนี่ย นี่ก็เป็นความเห็นถูกต้อง เป็นสัมมาทิฏฐิอันหนึ่ง นั่นแหละ จั่งว่าแต่ละคนบัดนี้ ถ้ามันเข้าใจอนิจจังอนัตตาได้แล้ว มันบ่มีปัญหาอิหยังมากมายดอก เพียงแต่ว่าหาเครื่องอยู่เท่านั้นเด้บัดนี้ หาเครื่องอยู่ สัมมาทิฏฐิคือความเห็นอันตามความเป็นจริง ยอมรับความจริง ยอมรับอนิจจัง ทุกขัง อนัตตา ยอมรับสิ่งทั้งหลายทั้งปวง แค่มีแต่ความเกิดกับความดับ ยอมรับมัน วางใจกับมัน บ่บังคับมัน บ่บังคับเหตุการณ์ต่างๆ บ่บังคับผู้คน สัตว์ สิ่งของ ให้มันเป็นไปได้ดังใจเฮา บ่บังคับ บ่ฝืน แม้กระทั่งเรื่องอากาศ ร้อน หนาว ความหิวกระหายต่างๆ บ่บังคับ รู้กับมัน แล้วก็คือยอมรับในความจริงตรงที่ว่าอนิจจังอนัตตานี่ ยอมรับตัวนี้แล้ว เฮาก็จั่งหาเครื่องอยู่เฉพาะเฮาเอาบัดนี้ เครื่องอยู่ก็คือดีที่สุดคือลมหายใจเจ้าของเท่านั้น สิไปอยู่กับผู้อื่น เรื่องราวอื่นๆ มันบ่ได้ดอก เรื่องผู้อื่น เรื่องราวต่างๆ อื่นๆ อันเป็นของนอก เหนือการควบคุมของเฮาเอง บ่สามารถที่จะไปอยู่ได้ มีแต่ความเร่าร้อนและกังวล ฉะนั้นพยายามอยู่กับลมหายใจให้มาก ฐานที่ตั้งแห่งการกระทำอันเป็นฐานใหญ่ ฐานรู้ อย่าหนี อย่าถิ่ม ฐานรองรับ ฐานรู้ ก็คือลมนี่แหละ คือเอาความรู้สึกต่างๆ มาไว้กับลม อันอื่นๆ เฮาสิเห็นตามตา เห็นบุคคลสัตว์สิ่งของกระทำแบบนั้น เฮ็ดแบบนี้ เป็นไปต่างๆ นานาสารพัด เฮาก็บ่ได้เข้าไปยุ่งกับมันดอก เฮาฝึกเจ้าของเองมาอยู่กับลมได้ดีแล้ว ฝึกตัวเองอยู่กับลมนั่นแหละ วิธีวางความเห็น บ่มีอิ อิหยังเป็นของเฮาจักอย่างดอก ในโลกนี้และโลกใดก็ตาม บ่เป็นไปดังใจที่เฮาอยากให้เป็นดอก เนี่ย บัดนี้ก็มาอยู่กับตัวเองให้มาก ตัวเองคือลมนั่นแหละ สิฝึกถึงขั้นใดแล้วก็ช่าง อย่าหนีฐานคือลมเท่านั้น ฐานแห่งผู้รู้ ฐานที่ต้องยึดเอาไว้ก็คือลมหายใจเท่านี้ นี่แหละจึงบอกว่าเกิดหยังขึ้นกลับมาลมก่อนเด้อ มันสิค่อยคลี่คลาย มันสิค่อยเข้าใจไปเอง มันสิปล่อยเอาเองดอก เฮาบ่ได้เป็นผู้ปล่อยวาง เนี่ย เฮายังไปเป็นผู้จัดการอยู่ มันบ่แม่นเด้ เฮาควบคุมได้ สตินี่คือการนึกถึง ควบคุมได้เฉพาะความคิดเจ้าของกับลมหายใจ ควบคุมไปควบคุมมาอยู่หั่นแหละ อันอื่นควบคุมบ่ได้ดอก จั่งว่าพยายาม อย่าข้ามขั้นตอน เพราะจั่งใดก็ช่าง ฐานที่ตั้งอันใหญ่ ฐานที่ตั้งอันมั่นคงคือลมนั่นแหละ พุทธเจ้าถามพระอานนท์ว่าระลึกนึกถึงความตายจักครั้ง ว่าเจ็ดครั้งมั่ง ระลึกถึงลมหายใจจักครั้งมั่ง ก็ว่าเจ็ดครั้งมั่ง แต่พุทธเจ้าเพิ่นมาเน้นตัวนี้มากกว่าเด้ เพิ่นว่าเราตถาคตระลึกถึงลมหายใจเข้าออก ตลอดกาลทุกเมื่อ ตลอดเวลา นั่นแหละ เกิดหยังขึ้น เพิ่นก็รู้อยู่กับลมของเพิ่น คำว่ารู้อยู่กับลม รู้เรื่องราวต่างๆ ภายนอกนะ แต่ว่าเพิ่นบ่ปล่อยความคิดออกไปกับสิ่งที่ไปเห็น สิ่งที่เห็น สิ่งที่ได้ยินได้ฟังมานะ ก็เลยเอิ้นว่ารู้อยู่กับลมนั่นแหละ อย่าพยายามเอาความคิดนี่ออกไป ไปจัดการเรื่องนั้นเรื่องนี้นะ เพิ่นก็เลยได้เน้นลมหายใจมากที่สุดเด้อ เกิดหยังขึ้นก็ซ่าง อย่าเพิ่งไปหาเหตุผลหยังกับมัน อยู่กับลมให้แน่วแน่ซะก่อน อยู่จั่งซั้นแหละ บางทีความสงบมันก็บ่เที่ยง เห็นบ่ เห็นบ่ ถ้าความสงบโดยยังมีเจตนาว่าเฮาสงบ ตั้งไว้ว่าต้องสงบนั่น ความสงบก็บ่เที่ยงเด้ มันยังมีจิตเจตนาอยู่ ฉะนั้นความสงบให้มันเป็นเอง รู้โดยความรู้สึกที่เข้าไปถึงความสงบเองโลด บ่แม่นความสงบโดยตั้งใจไว้ ความสงบโดยเจตนา นั่นแหละ ที่จริงบ่ได้ยากดอก ถ้าเฮาบ่ไปคิดหาเอาคำตอบของมันเด้อ บ่ต้องหาคำตอบหยัง อยู่ในลมหายใจโลด ทุกๆ อย่างสิคลี่คลายโดยความจริง โดยหาศัพท์มาวางใส่ยากนะ ศัพท์คำเว้า คำพูด คำเขียนนี่ จักสิประกอบโดยคำว่าจั่งใด จั่งสิถึงหม่องตรงนั้นได้ จั่งสิสื่อถูกในตัวที่ไปเห็นนั่น จั่งว่าแต่ละคนเด้อ อย่าหนีลมเด้อ ผู้ว่าอยู่กับความว่าง มันก็ต้องมีลมนั่นแหละ เป็นเครื่องประกอบนำเด้อ ฝึกหัดอย่าหนีจากลม เน้นหลักใหญ่มันโลด ลมอย่างเดียว หลายๆ อย่างที่มันสิมาปรากฏการณ์ให้เฮาฮู้เฮาเห็น บ่ว่าสิเป็นนิมิตต่างๆ เสียง นิมิตเสียง นิมิตภาพ นิมิตกลิ่นหยังก็ตาม อยู่แนบอยู่กับลมนี่แหละ คือรู้อยู่กับลมแหม ถ้ารู้อยู่กับลมแล้วความคิดมันบ่ออกไปหาสิ่งที่ปรากฏภายนอกเด้ จั่งว่าเน้น เกิดหยังขึ้นก็ซ่าง พวกเจ้าอย่าไปหาความหมายกับมันเด้อ ภายนอกอะนะ ภายนอก หลายๆ คนยังมาติดมาขัด แค่อันอาการปีติที่มันเกิดขึ้นกับร่างกายหนึ่งเด้ อันนั้นคือหยัง อันนี้คือหยัง บ่ต้องไปให้ชื่อมันว่าคือหยังดอก พยายามอยู่กับลม ก็ยังว่า แค่รู้สึกโตได้บ่ ขนลุกวืดวาดขึ้นมาก็ฮู้ว่าลุก ขนลุกนะ แต่ว่าอย่าหนีจากลมหั้นนะ ความหมายก็ดี ขนหัวลุกมั่ง ขนคิงลุกมั่ง กายโยกสั่นหวั่นไหวมั่ง แล้วแต่ จุกอกจุกเข้าไปในคอ สิไห้สะอึกสะอื้นมั่ง ก็บ่ต้องไปหาสาเหตุมัน ให้รู้อยู่กับลม รู้ว่ามันเป็น มันบ่เกิดแซ่อยู่จั่งซั้นตลอดมื้อดอก แล้วก็บ่แม่นว่ามาเฮ็ดแค่คราวเดียว เฮ็ดไปเรื่อยๆ เรื่อยๆ มันนั่งถิ่มไปเรื่อย ถิ่มไปเรื่อยดอก คือบอกไว้หั่นแหละ บางคนก็นอนอยู่ก็ยินว่าตัวเองออกไปนั่งเบิ่งตัวเองนอนหลับคืออะไร นี่แหม อันเว้าตลอดตลอดเลย ก็เปรียบเทียบ เอาแน่ว่ามันคือหยังก็เลย บ่ต้องคือหยังจักอย่างแล้วมันก็แล้ว แค่รู้ว่ามันไปเป็นจั่งซั้นแล้วก็แล้ว ดีบ่ดีบ่ต้องเว้ามาเลย ก็ยังหั่งดีที่สุด มันจะเกิดความกังขา สิไปวิตก สิไปกังขา แล้วก็ไปหาเหตุผลกับมันเฮ็ดหยัง ผมเห็นแสงจั่งซั้นจั่งซี้ แปลว่าจั่งใด หมายความว่าจั่งใด หมายความว่าโง่นั่นแหละ สิว่าจั่งใด คือยังว่าให้เห็นซื่อๆ รู้อยู่ซื่อๆ มันบ่แช่อยู่จั่งซั้นตลอดมื้อเด้ แสงเกิดขึ้นจากอิหยังก็แล้วแต่ เห็นแล้วมันก็แล้วไป แค่บ่นำเข้ามาคิดนี่แหม นี่แหม จับจุดเอาหม่องนี้นี่แหม ยึดลมหายใจไว้ เห็นหยังก็ซ่าง บ่นำเข้ามาคิด การคิดนี่มันต้องเกิดอารมณ์ความรู้สึกเนี่ย เป็นภพทันทีโลด นั่นแหละ ยังบอกว่าวิธีหยุดคิด หยุดคิดเลย หยุดปรุงแต่ง ถ้าหยุดปรุงแต่งได้ ทุกอันอื่นๆ มันก็หยุดเบิดนั่นแหละ ก็เลยว่าเอาลมนั่นแหละเป็นตัวล่อ เป็นตัวหลอก เป็นกุศโลบายในการรู้ทุกอย่าง เห็นทุกอย่าง แต่ว่าบ่ได้มีอารมณ์ หรือว่าบ่ได้คิดปรุงแต่งไปกับทุกสิ่งทุกอย่างที่มันเกิดขึ้นนะ แค่ภาษาอันเป็นเจ้าของออกไปนั่งเบิ่งเจ้าของหายใจซื่อ ลุกออกจากร่างกายจั่งซี้ มันก็มีเบิดนั่นแหละ แต่เฮาก็ยังบ่ได้สนกับมัน เบิ่งมันสิไปจั่งใดนี่ บ่ได้คิดซ้ำนะ คำว่าเบิ่งมันสิไปจั่งใด จะดูอยู่กับมันซื่อๆ แล้วแต่มึงสิไปแสดงภพชาติหยังก็ซ่าง เบิ่งจั่งซั้นน่ะ ก็เลย หรือว่านั่นก็ มันก็บ่ต่างจากฝันนะ มันบ่ต่างจากฝันเด้ ภาษาของเขาจั่งซั้นซื่อๆ แม้กระทั่งพระพุทธเจ้ามาแสดงธรรมเท่านั้นองค์เท่านี้องค์ เฮาก็ยังบ่ได้สนใจเข้ามาคิดเลย นี่เว้าให้ฟังเมื่อภายหลังซื่อ มันหลายคักคือหยังนี่เด้ เอาไปเทียบเอาแน่ละเว้ย ผู้ใดเป็นอันนั้นเป็นนี่ก็เลย โอ้ เพิ่นว่าบ่ให้คิดออก เพิ่นว่าบ่ให้อัน เห็นหยังก็ซ่าง ได้ยินเสียงหยังก็ซ่าง เพิ่นว่าอย่าไปใส่ใจกับมัน คืออย่านำเข้ามาคิด เฮ็ดนำเพิ่นก็น่า ก็อยู่แต่ในลม เนี่ย จับลมให้มันชินโลดนา ให้มันชำนาญเถอะนา มีหยังมันสิแสดงไปแนวใด มันชินอยู่กับการ อยู่กับลมแล้วนั่นล่ะ มันบ่ไปคิดนึกหาเหตุผลกับอันแปลกประหลาดแนวนั้นเด้ ภาษาอันสภาวะหรือปรากฏการณ์ต่างๆ มันล้วนแล้วแต่เป็นของหลอกลวงเท่านั้น บ่ต่างจากพยับแดดดอก มันก็เกิดดับฟุบฟับฟุบฟับไปเฉพาะส่ำนั้นแหละ บ่ต่างกันดอก ผู้ใดสิไปหาถือเอา เคยเห็นบ่พยับแดด เวลาแดดมันฮ้อนอยู่นำทางลาดยาง หรือนำทางมันเป็นทางอัน ทางขี้ดินทรายตะกี้ ผู้ใดสิไปจับเอามันมาเป็นรูปร่างตัวตนได้ มีแต่ความคิดของตัวของเอง สับสนและกังวลเอาเอง เลยเป็นรูปร่างตัวตนได้ เกิดอารมณ์ตัว เกิดอารมณ์ แล้วก็พยายามอยู่กับลมโลดเด้อ มันแสงยังสิพุ่งเข้ามาหรือพุ่งออกไปจากตัวเจ้าของก็ซ่าง พยายามอยู่กับลมล่ะ บ่ซั้นสิว่าเห็นอยู่กับลม นะ ถ้าเฮาคิดนึกปรุงแต่งเวลาใดก็ตามเด้ ย่อมมีอารมณ์เกิดขึ้นสองอย่าง มีความพอใจกับบ่พอใจโลด นั่นภพเกิดโลดนั่น พยายามสิเอาอยู่กับลมอย่างเดียวเด้อ มันก็อยู่ปัจจุบันของมัน บางทีบ่อยู่กับลม ก็อยู่กับอาการปีติ อันใดอันหนึ่งที่มันเกิดขึ้นในตัวเอง อันอื่นแทรกซ้อนก็บ่ต้องไปสนใจอันที่แทรกซ้อน ถ้ามันกำลังสิกังขาวิตก มีความข้องใจนั่นแหละ กังขาเลย กลับมาลมปั๊บโลด อย่าปล่อยมันชินในการคิดนะ กำลังสิวิตก กำลังสิกังขาว่ามันคือหยังวะเนี่ย ปั๊บเข้ามาโลด ปั๊บเข้ามาลมเด้ มันปั๊บไปแนวอื่นเด้นี่ อันเว้าอยู่เดี๋ยวนี้ นั่นแหละ มันสิ พระพุทธเจ้าองค์นั้นองค์นี้มาเทศน์ก็อยู่ซื่อๆโลด บ่ต้องไปสำคัญมั่นหมายใส่ใจว่ามันจริงมันจังอีหยัง พระสงฆ์องค์นั้นองค์นี้ เขามาแปลงกายเป็นยักษ์ แปลงกายเป็นนั่นเป็นนี่ให้เบิ่งก็เบิ่งอยู่หั่น มันบ่ได้อยากเบิ่งดอก ความจริงมันก็เป็นขึ้นมาเอาเองของมัน เมื่อมันเป็นขึ้นมาเอาเองของมันแล้ว อย่าไปติดตามมัน คืออย่าคิดตามมัน จักสิใช้คำใดดี อันพวกบ่เข้าใจ ถามแต่อันเก่า ภาษาปีติส่ำนี้หนึ่งหั้นนะ อันนั้นคือหยัง จะให้มันเกิดเบิดทุกอย่าง กับแตกแขนง จักแตกแขนง แปลงเอาไปเป็นนั่นล่ะเว้ยเนาะ ก็สิไปเว้าให้มันถืกแต่อันเจ้าของเป็นนั่นล่ะ เขาเป็นมาทุกอย่างนั่นแหละ แนวนั้นน่ะ มันเว้าก็ยังว่ามันเว้าบ่เบิดดอก แต่ผู้ฟังนั้นสิใส่ใจส่ำใดแท้ บอกว่าเกิดหยังขึ้นก็ซ่าง เห็นพระพุทธเจ้าย่างมาเทศนาเรื่องใดก็ซ่าง อย่าคิดตาม แค่นี้ อย่าคิดตาม อย่าคิดนำ พระสงฆ์องค์ใดแล่นย่างมา เหาะมาก็ตาม อย่าคิดตาม อย่าคิดนำ รู้อยู่กับลม คำว่ารู้คือเห็นอยู่ ได้ยินอยู่กับลมนี่นะ อย่าเอาความคิดออกจากลมแหม อย่าออกจากลมนะ อย่าคิดตาม เป็นผี เป็นงู เป็นหยังมาก็ช่างเถอะ นั่นแหละ โอ้ย มันหลายกะด้อ ถ้าสิเว้าเป็นเรื่องเป็นราว เป็นบ้านเป็นเมือง เป็นภพเป็นชาติ นับก็บ่ได้เด้ สิไปคายคิดนำมันก็ประสาทตายเลย เลยบ่คิดนำ เป็นเรื่องเป็นราวเด้ บ่ธรรมดาเด้ เท่าใด เป็นเท่าใดล้านล้าน ล้านล้าน ล้านล้าน ปึ๊บ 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 ไหล เป็นเหมือนคราวเดียว แต่ไปกุมคิดอยู่นำอันมันเกิดประมาณบ่ได้นั่น โอ้ย เป็นบ้า ฉะนั้นวางปล่อยให้เบิดเลย เห็นหยังก็ซ่าง ได้ยินหยังก็ซ่าง ได้กลิ่นหยังก็ซ่าง อย่าคิด อย่าคิดตาม อย่าไปอยากรู้เหตุผลกับมัน นั่นแหละ หลักการดูจิตก็คือดูลมนั่นแหละ บ่ต้องไปดูแนวอื่นดอก ไผสิอยู่กับความว่าง อยู่กับลมนั่นแหละ ถ้าว่างโดยเจตนายังมีอยู่นั่นก็อยู่กับลมให้มันหนักแน่น จนว่ามันเป็น เกิดหยังขึ้นก็ซ่าง เป็นว่างๆ ในลมโลด มันก็แล้วเองดอก มันบอกบ่ถืกดอก อันว่าง อันอีหลีมันนั่นน่ะ มันมีแต่อุปมาอุปไมยเปรียบเทียบให้ฟังซื่อๆ นะ ทุกคนเน้นนิพพานอย่างเดียวเด้นี่ มีแต่สิบ่สนใจว่าสิไปอิหยังกับไผอย่างเดียว บ่ได้สนใจว่าสิเป็นหยังได้หยังอย่างเดียว เลยบ่ต้องไปกังขาหรือวิตกว่าคือหยัง อย่าไปหาคำตอบคำถามจากสิ่งที่มันผุดขึ้นเกิดขึ้นเถอะ ตั้งแต่เรื่องราวที่เฮาเห็นกันหาอยู่หากินเดี๋ยวนี้มันก็ยากคักพอแฮงแล้ว ยังสิไปยากในเข้าไปอีก กับแนวอันนั้นซื่อๆ แนวมันผุดขึ้นซื่อๆ เป็นซั่น นั่นแหละ จั่งว่าแต่ละคนเน้นหนักในลมเด้อ เกิดหยังขึ้นก็ซ่าง อยู่กับลม เดี๋ยวเฮาสิรู้เอาเองดอก ปล่อยหรือบ่ปล่อยนั่นน่ะ มันสิรู้เอาเองในตัวของเองดอก บ่มีคำอธิบายดอก ถ้ามันปล่อยแท้ๆ ดอก นั่นแหละ ผ่านมาแล้ว ไปถึงจุดปล่อยจริงๆ เลยนั่นน่ะ บ่มีคำอธิบาย มันมีแต่อยากหัวซื่อๆ หรือยิ้มๆ ไปซื่อๆ แต่แล้วไปเลย มันบอกศัพท์บ่ถืก มันบ่มีศัพท์ มันบ่มีรูป มันบ่มีนาม มันบ่ฮู้ว่าสิใส่ชื่อว่าจั่งใด เนี่ย ผู้ใดไปถึงหม่องหั้นล่ะ ผู้นั้นก็รู้นั่นแหละ วิธีที่เฮ็ดให้ถึงตัวนั้นได้ ลมหายใจอย่างเดียว อย่าไปเอาแนวอื่นเถาะ เอาละ พอ เมื่อมื้อนี้วะ พุ้นแล้วเขาเลิกจากพุ้นแล้วเนาะ ให้เขาไปขนต้นไม้นะ พวกมันมึนก็ให้มันโดนสมั่ง มันหยอกกันพวกนั้น จั่งซั่นแหละ บ่ตายดอก ทุกคนเน้นสติเป็นสำคัญเด้อ เน้นสติ สติคือความระลึกนึกได้ นึกอยู่กับลมหายใจเฮานี่แหละ อย่าหนีออกจากลม เกิดหยังขึ้นก็ช่าง ให้อยู่กับลมนั่นแหละ คำว่าจิตดวงใหม่เกิด จิตดวงใหม่ดับ จั่งซั่นจั่งซี้ เพราะว่าเฮามีที่คิด เฮาไปคิดถึงบุคคล สัตว์ สิ่งของ อดีตต่างๆ ก็ก่ออนาคตได้ เฮ็ดจั่งใดเฮาสิดับอดีตอนาคต บ่ให้วิญญาณเกิดได้ วิญญาณคือไปรับรู้ความรู้สึกนั่นแหละ คำว่าวิญญาณ ทำความเข้าใจให้ดีๆ เด้อ วิญญาณตา หู จมูก ลิ้น กาย ใจ รวมลงแล้วคือมีความรู้สึก รวมในตา ในหู จมูก ในลิ้น ในกายของเฮาเอง เลยเอิ้นว่าใจนี่ ก็เลยว่าคือความรู้สึกในความพอใจกับไม่พอใจนั่นแหละ นั่นแหละ สรุปคำว่าวิญญาณให้ตัวนี้โลด ใช้ภาษาเฮา ใช้ภาษาเฮา เน้นลมหายใจ รู้ลมเข้า รู้ลมออก ความคิดมันบ่ได้โอกาส มันหาโอกาสไปบ่ได้ เฮ็ดเถอะ สตินี่เป็นที่แล่นไป สู่ความดับทุกข์ สตินี่เป็นที่แล่นไปสู่ความพ้นทุกข์ เอสา วันโต ทุคคตะ หมายถึงว่าสติตัวเดียวนี่แหละ จักทำให้พ้นไปจากทุกข์ คือชาติ ชรามรณะ และการเกิดนั้นได้ นั่นแหละ สติตัวเดียว ที่เพิ่นรวมลงมาให้เฮา สติคือการนึกถึงลมเข้า นึกถึงลมออก อยู่เฉพาะกับลมเข้าลมออกโลด เป็นหยังคือเน้นลมแท้ ก่อนสิตายนี่ คนเฮาก่อนสิใจขาด พวกเจ้าสิยุ่งยากกับลมเด้ ข้อยตายมาพอแฮงเด้ ก็ข้อยสิเน้นเหลือเกิน มันสิเอือก เอือก เอือกอยู่นี่เด้ ตายครั้งที่หนึ่ง รู้ ฟุ้งซ่าน คิดถึงการทำมาหากิน ห่วงผู้นั้น ห่วงผู้นี้ ห่วงหม่องทำมาหากิน ตายแล้วไปตกนรก สองสามมื้อหนึ่งดอก บ่โดนดอก ตายครั้งที่สองก็ยังเป็นอยู่ ตายครั้งที่สองนี่เป็นคานำหม่องหายใจบ่เข้านี่ เห็นไหม โอ้ย เว้านำพวกบ่เคยตาย บ่จัก มันสิเอือก มันสิมาตันเข้าหม่องนี้นำเด้พวกเจ้า มันสิมาตันเข้าหม่องนี้ วันนี้ตีนก็สิค่อยเย็นเด้ ตีนเย็น หัวเย็น แต่ว่าหม่องสิออก ออกอยู่หม่องหัวใจเด้ นี่ แต่ว่าก่อนที่มันสิออกจริงๆ มันสิมาคาคอหม่องนี้ นี่ หม่องนี้กับหม่องนี้ หม่องดังเฮานี่ หม่องสิหายใจสิบ่เข้า กับหม่องนี้ก็เป็นกึกกัก กึกกักนี่ ตายครั้งที่สองเด้ มันยังมาห่วงก็ลงนรกคือเก่าหั่นล่ะ ลงนรกคือเก่าเด้ ครั้งที่สอง ครั้งที่สามนี่เริ่มจับจุด ครั้งที่สามเริ่มจับจุดได้ บ่กังวลอยู่กับเรื่องใด ความคิดของเฮา เพราะว่าเฮามีประสบการณ์แล้ว เฮาคิดถึงหม่องทำมาหากิน คิดถึงย้านอันผู้นั้นผู้นี้บ่มีอยู่มีกิน บ่ว่าพ่อบ่ว่าแม่ บ่ว่าลูก บ่ว่าเมีย บ่ว่าหยัง ครั้งที่สองเป็นจั่งซี้ ตกนรก ว่าสามมื้อนี่แหละ สามมื้อนะ ครั้งที่สองก็สองมื้อ มันเป็นสามครั้งในการเป็นแบบนี้ แต่ครั้งที่สี่นี่เป็นอยู่นี่แหละ เป็นอยู่นี่ ครั้งที่สี่นี่บ่ได้กังวลใดๆ ทั้งสิ้นเลย เนียนแน่นิ่ง คือมันบ่มีโอกาสจังหวะ คือความคิดบ่มีโอกาสจังหวะได้คิดไปเลย เพราะเฮาฝึกแล้วบัดนี้ เฮารู้แล้ว เฮาฝึก ฝึก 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 จนว่ามันคล่อง ความคิดนี่บ่มีโอกาสจังหวะได้ไปหาบุคคลสัตว์สิ่งของ บ่ได้ เนียนแน่นิ่งกับลมเลย แต่ว่ามันมี ตอนนั้นที่ทดสอบทดลองก็คือให้ไส้ติ่งแตก ให้ไส้ติ่งแตก ให้มันตาย ทดลองตาย แบบว่าคือเตรียมตัวแล้วก็ตั้งใจ เรียกว่าตั้งใจตายแล้วนะ แบบเต็มที่แล้ว เวลาเฮาเจ็บ เทิงเฮาทดสอบโดยกำลังฌานเฮานำเด้ เวลามันเจ็บนี่ปุ๊บนี่ เข้าฌานหนึ่ง สอง สาม บ่แม่นเข้าดอก เรียกว่าทรงหนึ่ง สอง สาม ปึ๊บ แล้วก็เอาความรู้สึกสินิ่มๆ เย็นๆ แต่ผู้ใดเคยเย็นในระหว่างกระดานหน้าผาก คิดออกบ่ ผู้ใดฝึกไปแล้ว ที่มันมีความรู้สึกเย็นปลื้มแช่มชื่นเข้าระหว่างกลางหน้าผาก เฮาสามารถเคลื่อนที่ลงมากลบ คือลูกประคบนั่นแหละ เอามากลบหม่องมันเจ็บ หม่องนี้ก็เย็นไปนำเด้บัดนี้ นี่ก็ไปได้ จักก็ไปหดน้ำต้นไม้เสย เนี่ย ไปหดน้ำต้นไม้เสย หม่องหั้นหม่องนี้หดน้ำ แต่มันนั่นรู้สึก มันสิคือมันเบิดกำลัง เบิดกำลังของมัน คือเบิดกำลังของอันนี้แหละ กำลังฌานเนี่ย มันสิค่อยเจ็บซีดขึ้นมาอีก ของคนคล่องแล้วมันบ่ยากเด้ วืดขึ้นมาครับ แป๊บหนึ่งก็ดึงกบไว้ ดึงกบไว้ แต่ว่ารูปร่างกายมันบ่เป็นของเฮา มันธรรมดา มันสิพัง มันธรรมดา มันบ่ไหวของมัน แต่ว่าความรู้สึกเฮานั่นบ่มีปัญหา เฮาบ่ห่วงมันนะ บ่มีปัญหา นั่นแหละ บัดมื้อไปแท้ๆ ที่เรียกว่า หมูบไหม จักหมูบบ่ หมูบ เนี่ย เอากองก้นกุจูดขึ้น จักก็ล่ะ กองก้นกุจูดขึ้นแล้วหมูบ เอามือนี่ใส่หน้าผากไว้ เพื่อให้เหลือช่องลมหายใจ นั่นแหละ เป็นแบบนั้น จนเนียนนิ่งแน่เข้ากับลมอย่างเดียวไปละบัดนี้ รู้สึกโตทุกอย่าง รู้สึกโตเบิดนั่นแหละ ตั้งแต่เย็น เย็นขา เย็นหัว เย็นนั่นนี่ แต่ว่ามีอันหนึ่งออกมาข้างนอก นั่นแหละ รู้สึกโตทุกอย่าง บ่กังวล บ่สงสัย แล้วก็บ่ บ่มีความห่วงหยังเลยแหม สิว่าไปก็บ่แม่น สิว่าบ่ไปก็บ่แม่น คือมันปล่อย แต่ว่ามันปล่อย มันบ่คิด บ่นึก บ่สงสัย บ่นั่นนะ มันก็ออกมานะ ตอนนั้นมันบ่เป็นออกหัวใจเด้ ตอนที่หนึ่ง ที่สอง ที่สาม ออกหม่องนี้ หม่องนี้เป็นวับจั่งใดดอก แต่ว่าตอนจักมันลอยออกยามใด เข้าใจบ่ เพราะว่ามันบ่สนใจหยังแล้ว มันบ่สนใจ เรียกว่าจักสิเรียงลำดับอีกว่าจั่งใดนะ เพราะมันออกไปอยู่เผ่าพันธุ์แล้ว นั่นแหละ มันเย็นไปเบิดแล้วเด้ บาดนี้ ก็ฮู้จักเบิดเด้ อันอย่างตายมันอยู่กอบมือนี่อยู่จั่งซี้ เต็ม หมู่ตาจุ้ยกับอันตาคูณ พญาศิลป์ ลาวไปเอาน้ำร้อนมาลวกเอา เขาต้มน้ำแล้วเขาเอาผ้าชุบน้ำร้อนเขามาถูเอานะ เฮาก็เห็นเด้ เขาเห็นเบิดทุกอย่างเด้นั่น แต่เขาเห็นหยัง เห็นเบิด เห็นเบิดนั่นแหละ เขาเว้ากันจั่งซั้นจั่งซี้ เห็นฮอดเขาไปต้มน้ำพุ้นเด้ บ่ได้ไปนำ แต่ว่าเฮาก็เห็นฮอดเขาไปต้มน้ำ ฟ้าวแล่นกุกลิ้งข้างหลัง บ่จักความสิเฮ็ดปุ๊กปุ๊กปักปักพวกนี้ จั่งซั้นแหล้ว ขนาดนั้นแหละ นั่นแหละจั่งว่า สติเป็นที่ระงับเวทนาก็ได้ สติเป็นที่แล่นไปแห่งความดับทุกข์ทั้งปวงเลยก็ได้ นั่นแหละ จึงบอกว่าสำคัญนัก สตินี่อย่าออกนอกกายเด้อ สตินี่ขอให้ชินอยู่กับลมหายใจ ให้ชินเลย แล้วมันสิบ่ห่วงหยัง ลมหายใจบ่เป็นรูป บ่เป็นร่าง บ่เป็นตัว บ่เป็นตนหยังดอก มันสิเหลือแค่ความรู้สึก แต่ว่าอันรู้ อันก็รู้ต่างหากดอก บอกบ่ถืก อันรู้นี่ก็สิเป็นรู้ รู้เดี๋ยวว่ามันรู้น้อยๆเด้ รู้ไปเบิดเด้ แปลกอยู่ รู้ไปเบิดนั่นล่ะ เขาเฮ็ดนั่นเฮ็ดนี่ก็รู้ไปเบิด จั่งว่าเน้น เน้น ถ้าผู้ใดอยากพ้นจากทุกข์ทั้งปวง พยายามมีสติระลึกรู้อยู่ในลมหายใจอย่างเดียว บ่ต้องไปสงสัยหยังมัน ทุกคนเรียนรู้มามากแล้วแหละ ฟังธรรมฟังมามากแล้ว แล่นว่าแล่นไปหาพระอันนั้นอรหันต์ พระองค์นั้นพระองค์นี้จั่งซั้นจั่งซี้ ก็ไปมาหลายแล้ว ฟังก็ฟังมามากแล้วล่ะ อ่านก็อ่านมา วิจัยก็วิจัยมาคักแล้วล่ะ พวกวิจัย พวกวิจารณ์ พวกวิเคราะห์ พวกสรุปเอาเองมื้อนี้ โอ้ย เยอะแล้ว พอ บาดนี้ อยู่กับลมอย่างเดียว บ่ต้องฮู้จักโตซื่อมัน บ่ต้องไปสงสัยว่าคือหยัง เป็นหยัง มีผลดีหลายแบบใด นั่นแหละ หนทางเข้าสู่ความดับทุกข์ก็คือสติ เอสา วันโต ทุกขตะ ก็คือสติตัวเดียวที่แล่นอยู่กับลมหายใจเด้อ ดับทุกข์ได้นะ คือดับการเกิดเลย วิญญาณเกิดบ่ได้ คือบ่ไปอาจสามารถรับรู้ในความรู้สึก ในพอใจ พอใจ ภพก็ดับไป เมื่อภพดับไป ชาติก็ดับไป นั่นแหละ เฮ็ดไปเถอะ เดี๋ยวสิเข้าใจเองดอก อันนั้นอันนี้เกิดขึ้น จั่งว่าสภาวะต่างๆที่มันเกิดขึ้นกับเฮา หรือปรากฏการณ์ต่างๆที่มันเกิดขึ้น บ่ว่าสิเป็นในลักษณะรูป รส กลิ่น รูป เห็นภาพอันนั้นอันนี้ เห็นภาพสวรรค์นรกอิหยังก็แล้วแต่ สภาวะ หรือเอิ้นว่าปรากฏการณ์ต่างๆที่มันเกิดขึ้น สิเป็นวิมานปรากฏ สวรรค์ชั้นนั้นชั้นนั้นชั้นนั้น วิมานของพรหมโลกปรากฏ แม้อรูปพรหมก็เห็น มันโปร่งแสงดอกอันพวกนั้น พวกเขาเคยเห็นพยับแดดบ่ เขาเป็นแบบนั้นแหละ เขาเอิ้นว่าอรูป พยับแดด เป็นจั่งซั้น เว้าไกลเกินไป เอาฮูดังเจ้าของให้มันได้ซะเนาะ ตอนมันออกไปมันเป็นจั่งซั้นนะ เห็นทุกอย่าง เบิดทุกอย่างแหละ แต่ว่าบ่เอากับมันจักอย่าง นี่ต่างหาก ที่บอกว่าเป็นหยังคือให้พวกเฮาเฮ็ดสมาธิมืนตา เฮาสิชินอยู่กับการเห็น แต่ว่าจิตไม่คิดไม่นึก เพราะมาอยู่กับลมหายใจ เข้าใจบ่ ชินกับการได้ยิน ไม่คิดไม่นึก อยู่กับลมหายใจ ถ้าบาดนี้ถ้าหลับตา ถ้ามันมีปรากฏการณ์แปลกๆ มันสิตื่น มันสิเต้น มันสิย้าน หรือมันสิสงสัย หรือมันสิปรุงนึกไปหลายอันหลายอย่าง ก็เลยให้พวกเฮานั่นเฮ็ดสลับกัน แต่ว่าให้มืนตามากกว่า เวลาหลับตาก็ขอให้หลับตอนนอนก็พอละ หลับเอาตอนนอนนั่นแหละ เขาไปถึงฌานสองมันตัดหลับไปของมันเองดอก แหละ ไปถึงอาการที่สอง อยู่กับเฉพาะปีติอันใดอันหนึ่ง เพิบ ดับ บ่ฮู้เมื่อ มิดจัด จั่งซั้น ฝึก ทุกคนน่ะสามารถสินำตัวเองพ้นทุกข์ได้ บ่มีผู้ใดนำเด้อ ตัวเองล้วนๆเด้อ แต่เกิดมาเกิดเอาเอง เพราะตัณหาอุปาทานแห่งตน ดับความเกิด ก็ต้องดับเอาเอง จากการ หยุดคิดหยุดนึกจากตัณหาอุปาทานของตนเองคือกันเด้ และที่เป็นหยังคือเน้นหนักเรื่องอานาปานสติ เป็นหยังคือเน้นหนักการทรงฌาน หลายๆ คนเฮายังกังวลในลูก ในผัว ในเมีย ในทรัพย์สมบัติ ในหนี้สินต่างๆ หลายอย่าง ให้ ทีนี้ใน เรียกว่าผลพลอยได้ หรืออานิสงส์แห่งการทรงฌาน เป็นเหตุและเป็นที่มาแห่งการเจริญแห่งโภคทรัพย์ เฮ็ดให้เฮาอยู่ดีกินดีมากขึ้น เพราะว่าเมื่อจิตสงบเกิดกลายเป็นบุญ เมื่อเกิดกลายเป็นบุญแล้ว แม้เจ้ากรรมนายเวร การให้ผลของกรรมเนี่ย ให้ผลวันนี้ขณะนี้ พรุ่งนี้ มะรืนนี้ ปีหน้าก็ได้ ลาวไปตลอดเป็นกัปเป็นกัลป์ก็ได้ แต่ว่าในเมื่อเฮา จิตเฮามันเป็นบุญแล้ว เกิดความสงบเย็น ถ้าผู้ใดมีตาดีมันก็สิเห็นดอก ในระดับของผู้แสง เรียกว่าออกนวลๆ นิ่มๆ นวลๆ ขาวๆ จังซั่นนะ ในระดับคนทรงฌานก็เป็นจังซั่น คนยังมีกิเลสอยู่ แต่ว่าในขณะนั้นมันระงับ หรือว่ามันข่มไว้ได้ มันเลยเกิดกลายแต่เป็นบุญอย่างเดียว นั่นแหละ อกุศลบ่เกิด มีแต่กุศลล้วนๆ มันเลยเกิดเป็นจังซั่น เจ้ากรรมนายเวรเมื่อมาถึง ได้ให้ผลแห่งกัน แต่ว่าเขาบ่ทำลายเฮา เขาได้บุญ อีกอย่างหนึ่งผลแห่งสมาบัติ อันนี้สิรักษาเฮาเองอยู่ในระหว่างรอบหนึ่งวานะ สำหรับพวกเทวบุตรมาร ถ้าอันใดที่มันเป็นทิพย์ เขาเรียกว่าเทวบุตรมาร ทิวบุตรนะ พวกนั้น แต่ถ้าเป็นคนก็คือเอิ้นว่าจังซั่นได้คือกันอยู่ ถ้าเป็นคนเฮ็ดใส่กันก็ดี แต่ว่าบ่เฮ็ดให้เฮาเป็นหยังได้ ถ้าเป็นรถชนกันก็นิดหน่อย ถ้าถึงขั้นเสียชีวิตนี่ พวกเจ้าสิเสียหายทรัพย์สินอย่างมาก สมมุติว่ารถชนกัน รถหมุนเอาเหยาะ แต่ว่าคนไม่เป็นไรเลย นี่คืออานิสงส์หรือว่าผลพลอยได้เด้ ไม่เป็นอะไรเลยเด้คนผู้นั้น ตัวอย่างมีมาหลายคัก ก็เลยแต่มาเว้าให้ฟัง นั่นบักอันหนึ่งมันอ้วนๆ อยู่หั่นล่ะ มาแต่พุ้น เห็นมันขับหลายเลยเอิ้นให้มันบักซะ รถมันหมุนเอาเหยาะนั่น นั่งยิ้มอยู่นั่นนะ มันก็บ่ฮู้ว่ามันรอดมาได้จังใด มันงง เห็นบ่ล่ะ เขาฟังธรรม แล้วเขาก็ทรง การฟังธรรมก็เป็นการทรงฌาน เจริญฌานอันหนึ่งเด้ เพ่งอยู่ในเสียงแห่งธรรม คิดนึกพิจารณาหาความจริง ใจลงน้อมยอมรับ นี่ ทรงฌานในลักษณะแห่งการฟังธรรม บ่แม่นแต่ว่าทรงฌานในการลักษณะแห่งการรู้ลมหายใจเข้าออกอย่างเดียว เพ่งลมอย่างเดียว นี่มันหลายฌาน มันหลายวิธีอยู่เด้ คำว่าทรงฌาน ฌานก็คือการทำสิ่งใดสิ่งหนึ่งชิน ให้มันชินนั่นเอง หลายๆ อยู่ คนผู้มาแต่โคราชทั้งเอาถิ่มเลย เอาไปขายขยะ แต่ว่ายืนค้ำแอวด่ารถนะ เป็นเรื่อง ผู้ใดก็ว่าตายแน่ล่ะ มันหมุนแยกชิ้นมันล่ะ มันขาดออกเลย มันแปลกเลยล่ะ แต่ว่าลาวก็สั่งให้คนอีกผู้หนึ่งขับรถมาให้ลาวใหม่ ลาวขี่มาเอาเองอีกอยู่เด้ ลาวมาถึงจนได้แหม แปลกว่าล่ะ และหลายอย่างที่พวกเฮาบ่รู้อานิสงส์ของมัน จึงเน้น บาดนี้ ในด้านการเงินการงาน 3 เดือนขึ้นไปจังสิได้ผล เริ่มมีผลเด้อ บ่แม่นว่าเฮ็ดเดี๋ยวนี้ได้เดี๋ยวนี้เด้อ สะสมซะก่อนเด้อ มื้อหนึ่ง มื้อหนึ่งทำความสงบเพียงแค่รัดข้อมือเดียว เพิ่นว่า บัดว่าเฮ็ดจักเวลาบัดนี้ เพิ่นว่าสามเวลาว่าซั่น พุทธเจ้าว่า โอ้ย ก็เฮ็ดหลายกว่านั้นแหน่ เฮาว่าเนาะ เป็นผู้ไม่ห่างจากฌานนะ จึงเป็นเหตุแห่งความเจริญแห่งโภคทรัพย์ ได้มาซึ่งทรัพย์สินเงินทองอะไรพอได้เลี้ยงชีพนะ คนที่เป็นหนี้อยู่ก็คือกัน เดี๋ยวมันจะคอยทยอยใช้ล่ะ 6 เดือนใช้หนี้เท่าใดล้านเบิดก็มี นี่เว้าเพื่อให้เกิดแรงจูงใจนำ อีกบางหนึ่งมันเฮ็ดอยู่ 6 เดือน 30 ล้าน มันถืก มันมาถวายอยู่ล้านหนึ่ง ก็เลยมึงให้กูหน่อยแต่บักห่านี่วะ ว่าเล่นแต่ว่าเอาอีหลีเด้ อันนี้ นี่คือให้เกิดแรงจูงใจว่ามันมีผลเด้อ แต่ละอันแต่ละอย่าง เฮามีประจักษ์พยานเบิดนะ สิ่งที่เฮาเว้านี่ มีพยาน ทั้งบุคคล ทั้งสิ่งของให้เห็นได้นะ นั่นแหละ เป็นจั่งซั้น เฮาบ่เคยเว้าเล่น มีแต่เว้าจริง เว้าคือเล่นแต่จริงเด้ เพราะว่าชีวิตมันบ่จริง เฮาเลยเว้าเล่น จั่งซั้น นั่นแหละ คนที่ขายของก็บ่ต้องไปซีเรียส บ่มีคนมาซื้อ ช่างหัวมัน อยู่กับลม แต่ว่าล่ะ อยู่กับลมเข้า อยู่กับลมออก จิตเป็นบุญแล้ว เกิดความสงบเย็น บุญเกิดขึ้น เจ้ากรรมนายเวรมาได้บุญ อโหสิกรรม นี่คือผู้ขวาง เพราะว่าเฮาเฮ็ดไว้ก่อน ต่อมาพวกญาติของเฮาเอง เป็นบิดามารดาเป็นที่หนึ่ง พ่อกับแม่เป็นที่หนึ่งเด้อ ชาติใดก็ซ่างเด้อ ไล่ไปฮอดเป็นอสงไขย อสงไขย รู้ว่าพวกลูกมีบุญแล้ว เกี่ยวถึงกันเบิดเด้อ พ่อกับแม่ที่หนึ่ง นั่นแหละ เขาได้รับบุญแล้ว ผู้ตกทุกข์ได้ยากขึ้นไปสวรรค์ได้นะ แล้วก็ผู้ที่ดีอยู่แล้วก็เกิดก่อกำลังขึ้น แล้วก็นำกระแสที่เขาเจ้าได้รับ กำลังของเขาเจ้าเองนะ ช่วยปกปักรักษานั้นด้วย แล้วก็ซอยสะกิด จักบ่ล่ะ สะกิดญาติๆ ว่า โอ้ อีนี่มันเป็นคนมักทำบุญ ก็ไปสะกิดญาติ ไปสะกิดญาติให้มาทำบุญบัดนี้ เพราะว่ามันสิมีเวลา และบุญจากการให้ทานที่มันอุทิศเนี่ย เขาก็ได้นำนะ เข้าใจบ่ล่ะ นั่นแหละ จั่งว่ามันมี เฮาจึงเว้าต้นเหตุที่ว่ามันเป็นหยัง มันคือเจริญแห่งโภคทรัพย์ได้ เฮาบ่ได้เว้าโดยบ่มีความจริงออกมาแจ้งนะ แต่เฮาก็เห็นจั่งซั้นอีหลีพร้อมนะ เป็นจั่งซั้นอีหลี ยืนยันให้ทุกคนเกิดความเร้าใจอยากปฏิบัติ เพราะการปฏิบัติทั้งเบิดนี่เป็นผลของตัวเอง บ่ได้แก่ผู้อื่น บ่ได้แก่ผู้บอกผู้สอน บ่ได้แก่พระพุทธเจ้า บ่ได้แก่พุทธศาสนา ได้แก่ตน นั่นแหละ ถ้าหลุดพ้นก็ตนนั่นล่ะหลุดพ้น บ่แม่นผู้อื่นหลุดพ้นเด้ เพิ่นบ่ได้ดีย้อนดอก คันเพิ่นเว้าอยู่นี่ เพราะว่าเพิ่นบ่เอาดี จั่งซั้น จั่งว่าเฮ็ดไปเถอะ ทรัพย์สินเงินทอง เจ้าคนเป็นหนี้ก็สิค่อยมาใช้หนี้ดอก พ่อน้อยแม่เล็กมีคนมาใช้แหน่แล้วบ่ นั่นก็จั่งซั้นแหล้ว นี่ตัวอย่างหนึ่ง เฮาก็ยังว่าเฮามีพยานบุคคลเบิดเนาะ มีล่ะ ตอนนี้วัดนี่หลายคน หลายล้าน ย้านแต่บ่ได้บุญหลาย แล่นหูหลูบนำเขา สมน้ำหน้า นั่นแหละ แต่มันก็มีทางออกให้ เห็นบ่ล่ะ มีทางออกให้ เห็นบ่ นั่นแหละ จั่งว่าพวกเขาได้บุญนำ เจ้ากรรมนายเวรได้บุญนำ เทวดาหรือญาติเฮา พ่อแม่ หยังก็แล้วแต่เนี่ย ได้บุญนำ เขาก็เฮ็ดให้เฮาสงบ เฮ็ดให้เฮามีสติ เฮ็ดให้เฮามีสัมมาสติ ระลึกนึกถึงควรสิแก้จั่งใด จั่งใด จั่งใด เฮ็ดให้เกิดความใจเย็น จักบ่ล่ะ เกิดความใจเย็นขึ้นเด้ คนเฮาเวลาสิไปถึงกัน ต้องไปหาด้วยผลประโยชน์เด้จั่งไป เป็นความจริงบ่พวกเจ้าว่า จริงพวกเจ้าเองเด้อ คิดเบิ่งเด้อ ถ้าสิไปหาบักนั่นอีนี่ มีผลประโยชน์เด้จั่งไป ถ้าบ่มีผลประโยชน์บ่ไป อยู่ซื่อๆ นี่บ่ไปดอก ต้องมี อย่างน้อยๆ ก็ชวนกันไปเล่น ก็ผลประโยชน์รวมกันต้องไปเล่นแหม เนาะ จั่งซั้นแหละ นั่นแหละ ที่นี่ถ้าเป็นการเป็นงานเลย เฮาไปหากัน เฮาไปติดต่อเขานี่ ตั้งไว้ กูสิว่าจั่งซี้ กูสิเว้าจั่งซี้ กูสิตกลงกันด้วยแบบนี้แบบนี้ ถ้าบ่ได้เด้ ถ้าเขาขัดแย้งนี่สูนเด้ โมโหปึ้งปังขึ้นมาโลด นั่น เพราะความโลภนำหน้า ความโลภน่ะเป็นเหตุแห่งความโกรธ จักบ่ล่ะ กิเลสตัวใดสิสู้ความโลภได้เดี๋ยวนี้ เพราะว่าเป็นหัวหน้าใหญ่มัน จั่งซั้น นั่นล่ะ บัดนี้เฮาฝึกในตนเอง 3 เดือน 4 เดือนไปแล้ว เริ่มเห็นผลเด้ เพราะว่าเฮาไปติดต่องานก็ช่าง บ่ได้เป็นไปโดยอารมณ์แห่งการโลภ เว้าหยังก็ซ่างมีสติ และมีการปล่อยวางไปในตัวเด้ ได้ก็ซ่าง บ่ได้ก็ตามเด้บัดนี้ แม่นสิยึกยักกัน ก็สิมีสติในการระลึกนึกถึง พูดประสานสมานมิตรให้เกิดความเข้าใจกันเด้ ถ้าบ่เป็นไปมันก็เลิกกันไปโดยบ่ได้มีปฏิฆะอาฆาตกันเนี่ย แล้วมันมีผลดีตั้งหลาย ในการดำเนินชีวิตของเจ้าของเอง เฮ็ดให้ใจเย็น เฮ็ดให้ทุเลาเบาบางในความโกรธได้ อาฆาตแค้นได้ เฮ็ดให้มีสติระลึกถึงผลได้และผลเสีย นี่ที่มันเห็นอยู่ซุมื้อซุมื้อนี่ก็เลย และป้องกันภัยอันตรายได้นะ หมายถึงการทรงฌานนี่แหละ ภัยอันตรายใดๆ ทั้งปวง ในมื้อหนึ่งมื้อให้ทุกคนเฮ็ดไว้แหน่เด้อ สองสามครั้งมั่ง ครั้งละ 2 วินาที 3 วินาที เข้าใจบ่ล่ะ บ่เฮ็ดหลายดอก มันขี้คร้าน ถ้าไปเล่นนี่ มุ้ย บ่ฮู้จักเหน็ด บ่ฮู้จักเหนื่อย บ่ฮู้จักเมื่อยเด้ ถ้าไปเล่น ถ้าเป็นประเภทเว้าพื้นกันนี่ บุ้ย มันหังมันในอารมณ์เขา โอ้ สิหนีจากกันก็บ่ได้ ดึงกัน บ่กินข้าวกินน้ำก็ได้เนาะ มันเข้าตาดูนตาแดงออกเวลาเว้าพื้นกัน จั่งซั้น นั่นแหละ มันสิเป็นที่ระงับของเฮาเอง หลายอย่าง ที่เฮาบ่ฮู้จักอานิสงส์ของมัน เรื่องอุบัติเหตุ เรื่องหนี้สิน หรือว่าเรื่องอาชีพในการทำมาหากิน เฮ็ดให้คนนี่เริ่มมีโภคทรัพย์มากขึ้น มากขึ้น แล้วก็การใช้โภคทรัพย์ที่ ที่เกิดขึ้นแล้วเนี่ย ด้วยความมีสติและเห็นคุณค่า เด้อ มีคุณค่า ทรัพย์สมบัติที่หามาได้ มันสิมีคุณค่า ใช้อย่างมีประโยชน์เด้บัดนี้นะ มันสิเป็นใช้อย่างมีประโยชน์ เป็นจั่งซั้น แต่กี้แม่นมันหามาได้ก็ซ่าง พวกคนเป็นเบิดบุญ เข้าใจบ่ล่ะ พวกคนเป็นเบิดบุญ มีเงินมาหลายๆ ใช้สะสาย คิดว่ามันสิเบิดบ่เป็น ติดชิน เห็นว่าเจ้ากรรมนายเวร เวลามันให้ผลบางอย่าง มันก็สะกิด คลุมจิต ให้ไปหาแต่หมู่ ให้ไปหาแต่เล่น ให้ไปหากินแต่เหล้า ให้ไปหาเล่นการพนัน ไปเลาะไปเด้ นั่นแหละ มันเป็นจั่งซั้น แต่ว่าถ้าคนมีอันนี้บัดนี้ รู้อยู่ในการทรงฌานอันนี้ ที่สึกระงับไว้ด้วยความมีสติ คือสัมมาสติระลึกถึงอันใดถูกแบบนั้นแบบนั้น ควรแบบนั้น อันนี้ควร อันนี้บ่ควร มันสิมีเบรกห้ามล้อ นั่นแหละ ห้ามล้อใจของเจ้าของนั่นแหละ มันสิมีเบรก นั่นแหละ แล้วอีกอย่างหนึ่งที่สุดบัดนี้ก็คือ เวลาคนสิตาย เฮาเฮ็ดชินแล้วนะ มันสิกังวลลมหายใจเด้อ คนสิตายนี่มันกึกกัก จักบ่ล่ะ มันสิกึกกักอยู่ในนี่เนี่ย หม่องนี้แน่กับหม่องนี้แน่เนี่ย บัดนี้เฮาชินแล้วนี่ ลืมไปเบิดทุกอย่าง มีแต่ลมเรื่อยๆ แล้วมันสิถิ่มของมันเอง อันนี้ตัวนี้สิดีดเอง เป็นเองดอก สิเป็นเอาเองตัวนี้ นี่แหละจั่งว่า เอสาวันโต ทุกขตะเนี่ย ถ้าผู้ใดอยากพ้นทุกข์ จงมีสติ อยู่กับลมหายใจให้มากเด้อ รายละเอียดมันลึกกว่านี้ ในอานาปานสติ 16 บ่ต้องเว้าดอก เว้าไปก็พอส่ำนั้นแหละเนาะ ห่าคนก็มาฝึกเพราะว่าเป็นหนี้ อยากรวย ห่าคนก็มาฝึกเพราะว่าป่วย เนาะ โรคภัยไข้เจ็บหนา คือว่าคน 20 30 40 นี่ก็ซั่น สิป่วยตอน 50 หายเด้ สิบอกให้ หายเด้อ นี่บ่ป่วยจักเทื่อเด้นี่ มีแต่ตายโลด บ่ป่วย บ่เป็นโรคหยัง บ่มีโรค ถ้าสิตายมีแต่ตายเอาโลด เป็นลักษณะนี้ นั่นแหละ จั่งว่าฝึกไปเถอะ แต่ละคน คนที่เป็นไมเกรนนะ อาทิตย์เดียวเท่านั้น ทำแค่วันละ 1 นาทีเอาเด้อ คนที่เป็นไมเกรน นั่นยายจ่อยคำใดนั่น เจ้าบ่มีสมองกันนะ นั่น ตัวอย่างเฮาก็มีอยู่แล้ว กับพี่น้องลูกหลานเรา หายเบิด จักว่าล่ะ บ่ได้กินยาอีก จั่งซั้น เอิ้นลาวบ่มีสมอง อาการเจ็บไข้ได้ป่วย คนสิเป็นโรคตอนนั้น ตอนอายุเท่านั้น เท่านั้น การให้ผลของกรรมเท่านั้น เท่านั้น ถูกละลง เพราะว่าเฮาทำบุญหนีบาป จักบ่ล่ะ ทำบุญหนีบาป บาปกับบุญคนละกระเป๋ากันเด้ บ่ได้คนละอันเด้ แก้กันบ่ได้ เอาไปคละกันบ่ได้เด้อ อยู่ในคนละกองไผกองมัน นี่กุศล นี่อกุศล นี่สั่งสมกุศลบุญขึ้น ตัวนี้นำบ่ทัน มันก็ตัดเป็นอโหสิกรรมได้ เข้าใจบ่ล่ะ คือองคุลิมาลแหน่จั่งซี้ เพิ่นคือพ้นไปได้ เอา ฆ่าคนเนาะ จั่งซั้นแหละ คือบัดนี้คนกังวล จะว่า คือโสเภณีจั่งซี้ ก็ยังบรรลุอรหันต์ก็มี อนาคามีก็มี โสดาก็มี แม่นบ่ล่ะ นี่เฮาเว้า คนเข้าใจว่าเลวนั่นนะ ที่คนเข้าใจว่าพวกนั้น เขาว่าเขาเป็นคนเลว เขาบ่เลวเด้ เขาบ่ได้บังคับ เขาบ่ได้บังคับ เขายินดีพอใจเขาตัวเอง เขามีสมบัติแค่นั้นแหละ เขาไปขายโตจั่งซี้นะ หาเงินเลี้ยงลูกเลี้ยงผัวก็ว่าไป หรือเลี้ยงพ่อเลี้ยงแม่ก็ว่าไป ด้วยความเต็มใจบ่ได้บังคับ ถ้าถูกบังคับเนี่ย หมายถึงว่าพวกนั้นเป็นมิจฉาวานิชาดอก ขามนุษย์ คนละอย่างกันเด้อกับเขาเฮ็ดตัวเอง โสเภณีในอันนั้น คือนางสิริมาจั่งซี้ ก็บรรลุโสดาบัน นางอัมพาปาลีเป็นแม่นางสิริมา บรรลุอนาคามี บ่อนาคาดอก อรหันต์อัน เป็นจั่งซั้นเด้ เนี่ย จั่งว่าอย่าน้อยใจ คนเฮาที่มีการผิดพลาดมาแล้วในชีวิต อย่านำเรื่องเก่าๆมาคิด นั่นแหละคือการตัดเวรกรรม เข้าใจบ่ล่ะ พยายามอยู่กับตัวนี้แหละ นั่นแหละ บ่ต้องน้อยใจในบุญวาสนา ทุกคนเกิดมาได้ร่างกายมนุษย์เสมอกันเบิดแล้วเดี๋ยวนี้ บ่มีหญิงบ่มีชาย ถ้าเข้าสู่ธรรมะแล้ว ลมหายใจมีผู้หญิงมีผู้ชายอยู่บ่ มันลมหายใจคือกันแหมเนาะ น้อมเข้า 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 นั่นแหละ เป็นอรหันต์ได้ทั้งเบิด และอานิสงส์แห่งอานาปานสติ ทำให้บ่อย ทำให้มาก ทำให้ชิน เขาพึงได้อรหันตผลในขณะมีชีวิตอยู่ เป็นทิฏฐธรรม เวทนียธรรมนะ ในปัจจุบันขณะมีชีวิตอยู่ ถึงแม้ว่าบัดนี้ หากแม้ว่า เขาไม่ได้ในขณะที่มีชีวิต เขาพึงได้ในขณะนี้ อรหันต์เด้นี่ ที่สิ้นชีวิต เสียชีวิต จิตดับปั๊บ พอไอ้ลมหายใจขาดปั๊บ กับผู้นั้นก็บรรลุไปเลย ตัวอย่างคือแม้กระทั่งพระโคติกะ ปาดคอเจ้าของตายเด้ พระโคติกะนี่ เฮาสิเข้าใจว่าบาปบ่ พระโคติกะเป็นพระอรหันต์ ปาดคอเจ้าของแล้วทรงฌานปุ๊บ พิจารณา ในอนิจจังทุกขังอนัตตา ใจขาด สิ้นชีพชีวิตไปพร้อมกันกับได้บรรลุอรหันต์ นี่ จังหวะสอง จังหวะสาม หากเขาไม่ได้อรหันต์ในขณะสิ้นชีวิต เขาพึงได้อนาคามีในสุทธาวาสชั้นใดชั้นหนึ่ง รวมแล้วเป็นเจ็ด อานิสงส์ของอานาปานสติ อรหันต์มีชีวิตอยู่เป็นหนึ่ง ในขณะสิ้นชีวิตเป็นสอง และอนาคามีห้าชั้นก็เป็นเจ็ดว่า อนาคามีแล้วเป็นผู้ไม่มีเชื้อที่กลับมาเกิดในโลกมนุษย์นี้อีกนะ เป็นได้เฮ็ดเอาบ่เอา เฮ็ดง่ายๆ นี่แหม พวกเจ้าอยู่บ้านอยู่เฮือนก็เฮ็ดไปนำ เลี้ยงลูกไปนำ ปล่อยผัวไปนำ เนาะ แต่ว่าถึงเวลาอันอารมณ์มันดีเนี่ยก็ พุทโธ พุทโธ เด้อ ลมหายใจเฮานี่แหละ นั่นแหละ มีแต่แนวดีๆ เด้ อันที่บอกที่แนะมานี่ เป็นจั่งซั้น แต่ก็เป็นผลดีแก่ตนทั้งนั้น เพื่อจะพ้นจากทุกข์ เอสาวันโตทุกขตะ ให้เป็นผู้มีสติระลึกรู้อยู่ในกาย ลมหายใจคือกายในกายอันหนึ่ง แน่ บ่ได้ประกอบไปด้วยวัตถุสิ่งของ เอาแต่ของล้วนๆ เด้อ เอาละ พ่อ ลมหายใจ ความคิด ความจำ ความรู้สึก บ่มีผู้ใดบังคับเฮาได้เด้อ เฮาต้องบังคับตัวเอง และฟังดีๆ ลมหายใจก็เฮาหายใจเอง บ่มีผู้ใดบังคับให้เฮาหายใจได้ ตัวเฮาเองต่างหาก ความคิดก็คือกัน บ่มีผู้ใดบังคับให้เฮาคิดแบบนั้นแบบนี้ได้ หรือบ่มีผู้ใดบังคับให้เฮาหยุดคิดได้ ตัวเฮาเองบังคับตัวเอง ความจำก็บ่มีผู้ใดสิมาลบล้างให้เฮาได้ เฮาจำเอง ความรู้สึก บ่ว่าสุข บ่ว่าทุกข์ ก็บ่มีผู้ใดมาบังคับให้เฮาสุขเฮาทุกข์ได้ เฮาเองต่างหากที่เข้าไปยึดมั่นถือมั่นในความสุขความทุกข์เอง ทุกคนมีความสามารถอยู่ในนี่อยู่ เป็นตัวของตัวเองอยู่ในนี่แหละ อยู่ในลมหายใจนี่ อยู่ในความคิดนี่ อยู่ในความจำนี่ อยู่ในความรู้สึกนี่ เนี่ย ที่มันบ่เกี่ยวกับผู้อื่นเลย นอกนั้นเฮาไปดึงมันเข้ามาเอง คำว่าธรรม แปลว่าสิ่งทั้งปวง ที่ตา หู จมูก ลิ้น กาย ใจ เฮาสัมผัส รู้สึกสุขและทุกข์ บ่สุขบ่ทุกข์ก็โตเฮาเองเบิด คำว่าธรรม สัพเพธัมมา คือสิ่งทั้งหลายทั้งปวงเด้ ทั้งเบิดเลย รูป รส กลิ่น เสียง ดิน ฟ้า อากาศ สิ่งที่เฮาเห็น สิ่งที่เฮาได้ยิน รู้สึก สัมผัส ทั้งเบิดนั่นแหละ จึงเรียกว่าสัพเพธัมมา ธรรมนี่คือสิ่งทั้งหลายทั้งปวง รวมเบิดเลย บ่ว่าความเกิด บ่ว่าความตาย บ่ว่าความบ่ตาย ทั้งเบิดนั่นแหละ นั่นแหละ จึงว่าสัพเพธัมมานารัง อภิ ก็ยิ่งใหญ่เหลือเกิน สิ่งทั้งหลายทั้งปวง อภิ นิเว ถ้าเฮารู้เท่าทันเด้อนะ นิก็มาจากนิวรณ์ก็ว่าได้ ความกังวล ความเร่าร้อน ความปรารถนา ในรูป ในรส ในกลิ่น ในเสียง นิวรณ์ ละ จั่งว่าสัพเพธัมมานารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวงที่เฮา ถ้าอยากพ้นจากทุกข์ทั้งปวงก็บ่เข้าไปยึดมั่นถือมั่น จั่งว่าบ่มีผู้ใดบังคับไผได้ดอก ผู้ใดบังคับให้ปล่อยวาง ก็บ่มีอีก ผู้ใดบังคับให้บ่ปล่อยวาง ก็บ่มีอีก มีแต่ตัวเองล้วนๆ เด้ ฉะนั้นหลายๆ คนนั่นนะ ยังบ่รู้จักคำว่าตัวเองอยู่ ใจนี่แหละ ใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้โดยใจ ความไปเกิด ความไปตายก็ใจเจ้าของ ความคิดเจ้าของ เจ้าพญาจิตรราชนั่นแหละ ความคิดที่มันกลุ้มเฮาอยู่ ให้เข้าไปยึดมั่นถือมั่นในสิ่งทั้งปวง ทั้งเบิด นี่แหละ จั่งว่าทุกคนลมหายใจเจ้าของหายใจเอาเอง เฮาก็กำหนดเอาเอง ตัวสิผู้ใดมากำหนดให้ ผู้ใดจะมาบังคับให้ ให้กำหนดรู้อยู่กับตัวเอง จิตก็คือความคิด ความคิดของเจ้าของก็เองนะ เฮาก็ใช้สติกำกับความคิดนี่อยู่ในลมหายใจนะ ความรู้สึกก็คือเวทนาของเจ้าของเองเนี่ย ในเมื่อลมหายใจก็คือกายอันหนึ่งพอแฮงแล้ว ในเมื่อจิตคือความคิด มันก็อยู่ในกายอันนี้พอแฮงแล้ว ในเมื่อเวทนาคือความรู้สึก มันก็อยู่ในอันนี้พอแฮงแล้ว นั่นแหละ ให้เป็นตัวของตัวเองแน่ ควบคุมเข้ามา อย่าให้ผู้อื่นมีอิทธิพลเหนือเจ้าของนะ สิไปแคร์อิหยังกับไผนะ สิไปแคร์ความรู้สึกอิหยังกับไผ สิไปเอาความรู้สึกฝากไว้กับไผ สิไปเอาความปล่อยวางฝากไว้กับไผ บ่มีผู้ใดปล่อยวางให้ไผได้ นี่แหละ ขนาดลมหายใจนี่ ก็ยังบ่มีผู้ใดบังคับให้ไผหายใจได้ นั่นเป็นจั่งซั้น ตัวเองต้องบังคับเอง ความคิดก็บ่มีผู้ใดบังคับให้คิดได้ ตัวเองคิดเอง เป็นเอง เห็นบ่ล่ะ ความรู้สึกก็คือกัน พอใจกับบ่พอใจน่ะ ก็บ่มีผู้ใดบังคับได้เด้ เจ้าของเป็นผู้พอใจเองเด้ จั่งว่าแต่ละคน แต่ละคนหันเข้ามาเบิ่ง อย่าให้ผู้ใดมามีอำนาจ อย่าไปแคร์สายตา อย่าไปแคร์คำเว้า อย่าไปสนไผ ในเมื่อเฮาบ่ได้ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่ ตัวนี้แม่นมันปลอดภัยแล้วเด้ ศีลคือปกติของใจที่บ่คิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเลย ความกังวลเร่าร้อนสิเกิดจากไส นั่นแหละ จั่งว่าให้เป็นตัวของตัวเอง ฝึกหัดปฏิบัติกับตัวเอง หลายๆ คนยังไปแคร์ผู้อื่นอยู่นะ ย้านเขาบ่ว่าดี ย้านเขาว่าเป็นบ้า นั่นแหละ จั่งซั้น มันต้องเป็นขนาดนั้นเด้ ธรรมดาบ่ นะ หนทางพระนิพพานมีทางเดียวนี่น้อย ส่ำปลายเข็มจิ้มอยู่ในท้องฟ้า จิ้มอยู่ในพื้นโลก จักมันอยู่หม่องใด แต่ว่านี่เฮารู้เคล็ดลับมันแล้ว คือลมหายใจนี่เอง ลมหายใจเป็นของเจ้าของเอง ความคิดเป็นของเจ้าของเอง สิให้ผู้อื่นมาคิดแทนบ่ สิให้ผู้อื่นมาบังคับแทนบ่ ผู้ใดบังคับบ่ให้ปล่อยวางเด้อ เจ้าของเองเด้ นั่นแหละ ต้องเฮ็ดเองตั๊ว นั่นแหละ ผู้ใดมารับความรู้สึกสุขทุกข์ของเจ้าของได้ บ่มี แม่นบ่ นั่นแหละ เฮาก็อยู่ในกาย เฮาก็อยู่ในเวทนา เฮาก็อยู่ในจิต จิต เวทนา กาย ธรรม มันอันเดียวกันเบิดนั่นแหละ นั่นแหละคือสิ่งทั้งปวง มองให้มันเห็น เห็นหยัง เห็นความบ่เที่ยงแท้แน่นอน เห็นความเสื่อม เห็นความดับ เห็นความบ่มีตัวตน เนี่ย มันมาลงตรงนี้ อันนี้ก็สิ่งทั้งปวงคือกัน ธรรมทั้งหลายจึงบ่ควรเข้าไปยึดมั่นถือมั่น เนี่ย แล้วก็ทุกคนนั่นน่ะ เคล็ดลับมันรู้แล้ว มันยังคือบ่เข้ามาหาตัวเองนะ ยังไปใฝ่ฝันหาอีหยัง กับหูทิพย์ตาทิพย์ ยังไปใฝ่ฝันหากับเห็นอีหยัง พุทธเจ้าเพิ่นก็บอกอยู่แล้ว อักขาตาโร ตถาคโตนะ เราเป็นแต่เพียงผู้บอกทางเท่านั้นเด้ เพิ่นบ่ได้เอาให้ไผได้ แม้ภิกษุสงฆ์อรหันตเจ้าทั้งใดก็ซ่างเอาให้ไผบ่ได้ จึงบอกว่าเอาบาปเอาให้กันบ่ได้ คือความกังวลเร่าร้อน ความรู้สึกไม่สบายใจไม่พอใจ นี่ ความรู้สึกทุกข์อันนี้ก็ให้ไผบ่ได้ เจ้าของดึงเข้ามาเอง บุญคือความสงบเย็น ก็เอาให้ไผบ่ได้ เจ้าของต้องเฮ็ดเอาเอง เจ้าของต้องละเอาเองเด้ จั่งเป็นบุญ นั่นแหละ จั่งว่าหลายๆ คนสิยังบ่ทันเข้าถึงความลึกซึ้ง คือเขาถามมานั่นแหละ ผู้ข้าสร้างวัดมาหลายวัด สร้างพระไตรปิฎกมาหลาย เบิดเป็น 20 ล้าน 30 ล้าน อุปัฏฐากอุปถัมภ์ตั้งโรงทาน ตลอดทั้งหยังล่ะ ปวารณาอะไรก็ไว้กับหมู่ภิกษุสงฆ์ทั้งหลาย ว่าเพิ่นอยากได้หยัง ต้องการหยัง รีบหาให้ทันที นั่นแหละ อุปัฏฐากพระมาก็หลาย ผู้ใดเฮ็ดหยังขอร้องหยังก็เข้าไปช่วยเหลือเบิด เฮาสิพูดถึงที่สุดของมันเด้ เฮาสิพูดถึงคำว่าสูงสุดแห่งคำว่าบุญเลย เขาถามว่าได้บุญบ่ บอกว่าบ่ เนี่ย พวกเฮาสิงงเด้เนาะ ผู้ใดก็ปรารถนาว่าบุญ ผู้ใดก็ปรารถนาจั่งซี้ บุญน่ะ คือต้องบ่มีบุญ จักบ่ล่ะ บุญสูงสุดเลยคือต้องบ่มีหยัง นี่จั่งเรียกว่าบุญหั้นนะ แต่ว่านี่เป็นเครื่องประกอบไปซะก่อนซื่อๆ ดอก เป็นตามระดับสติปัญญาของไผของมัน เพราะเขาทำมามากแล้ว เขาทำมาถึงขั้นปล่อยวางได้แล้ว เขาทำมาถึงขั้นว่าบ่ต้องไปพึ่งพาหยังอีกแล้ว ก็เลยให้ความรู้ของเขาเป็นปรมัตถ์สุดเลย บุญคือบ่ปรารถนาว่าไผสิมาย้อง บ่ปรารถนาว่าสิไปสวรรค์ บ่ปรารถนาอิหยังเลย ว่าสิมาเกิดเป็นเศรษฐีมหาเศรษฐี ก็เลยถาม เวลาอันไปถวายไตรปิฎกหม่องหั้นหม่องนี้ เท่านั้นสุด เท่านี้สุด มีเงินหลาย มีคนเคยขัดใจบ่ มี เครียด เครียดบ่ สูนบ่ สูนอยู่ ดูถูกเขาบ่ ดูถูก นั่นติบุญ นี่แหละ จั่งบอกว่าเฮาเอายอดมันเลยนะ บุญคือบ่มีหยังเลย บอกว่าจั่งซี้นะ ตัวเจ้าเองนั่นน่ะ เฮ็ดมาเท่าใดล้าน เท่าใดร้อยล้านแล้ว สมควรสิเข้าใจคำว่าปล่อยวางได้แล้ว อันนี้มันยังมายึดติดบุญ ยึดติดดี แล่นไปหาเฮ็ดนำผู้นั้นผู้นี้ ก็หวังเพื่อว่าเขาจะยกย่อง เขาจะเชื่อใจ เขาจะบอกว่าตนเป็นคนดี นี่ ก็เลยบอกว่าถึงหม่องนี้แล้ว มันพอวางได้แล้ว สิไปปรารถนาเอาหยังอีกนะ ก็เลยบอกว่าจะไปทำทานเพิ่มทุกข์แบบนั้น เจ้าบ่ทันได้ได้บุญเด้นั่นน่ะ สิ่งทั้งหลายเหล่านั้น ถ้าเจ้ายังมีความปรารถนา เจ้ายังบ่วาง เจ้ายังเวียนว่ายตายเกิด ไปทุกข์อยู่คือเก่าเด้อว่า ความเกิดเป็นทุกข์นะ เกิดเป็นหยังก็ตามนี่ จั่งบอก วางเสีย บอกว่าทำทาน อย่าหวังผลในทาน อย่ามีจิตผูกพันในทาน แม้กระทั่งบุญ บุญเป็นสื่อของความละออกเด้อ สูงสุดของบุญคือความละกิเลสทั้งเบิดนั่นแหละ ละตัณหาทั้งเบิด ละธรรมทั้งเบิด นี่แหละบุญแท้ๆ เป็นแบบนี้ บุญคือบ่มีบุญ แต่เจ้ายังมีอยู่ เจ้าก็ไปเกิดในสิ่งที่มี นี่ระดับปัญญาของคนมันสมควรสิรับตรงนั้นได้แล้ว นั่นแหละ จั่งว่าแต่ละคนแต่ละคนสติปัญญาหรือการเห็นของคนมันบ่เสมอกัน มันบ่เป็นมาตรฐานของไผของมันเด้ สำหรับบุคคลสมควรวางได้แล้วก็คือ ทำความพิจารณาเข้ามาหาเจ้าของ ลมหายใจเจ้าของเอง ความคิดเจ้าของเอง ความรู้สึกเจ้าของเอง นี่แหม มันแม่นเนี่ย บัดนี้เขาระลึกเข้ามาน่ะ อ๋อ นี่เข้าใจแล้ว โล่งวะ จักว่าโล่งวะ โล่ง มันแม่นความเพิ่นนั่น พวกเฮานั่นน่ะ อาจสิคิดอีกอย่างหนึ่งอยู่ เอ้า แต่ว่าสิทำบุญทำทานไปเฮ็ดหยังบัด ถ้าบ่ทำบุญไปสวรรค์ เพิ่นบ่ได้สอนทำบุญไปสวรรค์เด้อ เพิ่นบ่ได้สอนทำบุญว่าเพื่อให้ได้เป็นนั่นเป็นนี่เด้ เพื่อให้ดับทุกข์ ดับความเกิด ถ้ายังยึดบุญ ยังติดบุญ ไปเกิดกับบุญ มันก็ทุกข์คือเก่าตั๊วเนาะ แม้ความเกิดก็เป็นทุกข์นะ เกิดเป็นหยังก็ซ่างนะ นี่แหละ เอาไปคิดเอาตามสติปัญญาไผมันเด้ ของผู้นั้นน่ะ เฮาให้วางได้แล้ว เข้าใจบ่ล่ะ คือให้แนวทาง ให้แนวทางว่ามันแม่นหรือบ่แม่นว่า เขาเว้าว่าเจ้าทำบุญเอาหน้า เครียดบ่ เครียด นั่นติบุญ เนี่ย มันตะบาปตัวนั้นน่ะ จึงเรียกว่าทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป เพราะมันไม่ละความยึดมั่นถือมั่น นี่ต่างหาก จึงบอกว่า อ๋อ การสะสมของเจ้ามานานนั่นแหละ บ่ต้องไปเคร่งเครียดในลักษณะว่าเป็นผู้บำเพ็ญข้อวัตรปฏิบัติอันความใคร่อยาก เดินจงกรมจนเมื่อยจนล้า นั่งสมาธิอดข้าวอดน้ำ บ่ถึงหม่องหั้นก็ได้ดอก ถ้ามันวางเป็นแล้วดอก ให้ฮู้จัก บุญเกิดจากใจ บาปเกิดจากใจ สุขเกิดจากใจ ทุกข์เกิดจากใจ ความปรารถนานั่นแหละ เป็นสาเหตุแห่งความทุกข์ทั้งเบิด นั่น ความปรารถนา แม้ปรารถนาบุญเจ้าก็ทุกข์นำบุญ เห็นบ่ล่ะ เนี่ย บอกจั่งซี้ นั่นแหละ ระดับปัญญาของเขาก็มีอีกระดับหนึ่งอยู่ อีกอย่างหนึ่งเขาเฮ็ดมามากแล้ว เขาเฮ็ดมาหลายคักแล้ว น่าจะพอ 100 ล้านแล้วล่ะ ที่เขาเฮ็ดมาจั่งซั้นจั่งซี้ แต่ว่าได้รับคำปรึกษาอยู่เรื่อยๆ ให้คำปรึกษากับเขาอยู่เรื่อยๆ เฮ็ดไปซะก่อน เฮ็ดไปจนว่ามันสุด เฮ็ดไป บอกให้เฮ็ดไป แต่ว่าสุดท้ายแล้วต้องมาเฮ็ดที่ใจเจ้าของแหม มาตัดขาด มาตัดความอาลัยของเจ้าของต่างหากอยู่เด้บัดนี้ นั่นแหละ จั่งว่า เขาถามยอดกว่านั้นอีกก็มีเด้ ถามยอดกว่านั้น พระนิพพานมีจริงบ่ พุ้นน่ะ เขาถาม พระนิพพานบ่เป็นรูปร่างตัวตน ผู้ใดหวังปรารถนาทาน เหมือนกับว่าเจ้าวาดภาพในอากาศ เวลาใดเจ้าวางขาดจากสิ่งทั้งปวงใด นั่นแหละคือพระนิพพาน เจ้าต้องบ่มีความคิดนิดหนึ่งน้อยหนึ่งในความอยากได้และอยากเป็น แม้กระทั่งไปพระนิพพาน เจ้าต้องวางตั้งนี้ต่างหาก เจ้าเคยเห็นรอยเท้าในอากาศของนกที่มันบินอยู่บ่ บ่เคยเห็น นั่นแหละ มันเที่ยวไปไร้ร่องรอย เหมือนกันกับความคิด หรือการกระทำคำพูดของเฮาที่เฮ็ดมาแล้วปุ๊บนี่ อย่าเก็บนำเข้ามาคิด เนี่ย แล้วมันเป็นธรรมดาเด้ คนมีปัญญา ปัญญาหลาย คนปัญญาหลาย มันหลายโพด มันเลยนั่นวาง รู้จักบ่ เลยบอกวิธีแนวทางวาง นั่นแหละ ว่าเห็นเขาว่าได้คุยกับพระพุทธเจ้าอย่างนั้นอย่างนี้จริงหรือไม่ เขาบอกว่านั่นเป็นแค่นิมิต เป็นของไม่จริง ผู้ใดจริงกับสิ่งใด ผู้นั้นก็ไปเกิดกับสิ่งที่เข้าใจว่าจริง ผู้ใดเข้าใจว่าถูกก็ไปเกิดกับถูก ผู้ใดเข้าใจว่าผิดก็ไปเกิดกับผิด ผู้ใดยึดติดในบุญก็ไปเกิดกับบุญ บ่ต้องกล่าวถึงบาปดอก นั่นแหละ สัพเพธัมมานาลังอภินิเวสายะ คำว่าสิ่งทั้งปวงนี่เข้าใจบ่นี่นะ ไล่มาทั้งเบิดเลย สังโยชน์ 10 ก็เป็นสัพเพธัมมา เป็นสิ่งทั้งปวงทั้งเบิด บุญกิริยาวัตถุ 10 ก็คือสิ่งทั้งปวง บารมี 10 ก็คือสิ่งทั้งปวง หนทางปฏิบัติก็คือสิ่งทั้งปวง กรรมฐาน 40 ก็คือสิ่งทั้งปวง ถ้าเจ้าวางสิ่งทั้งปวงได้แล้ว มันสิไปยากหยัง วิธีวาง วางจั่งใด อย่าคิด เท่านั้นแหล้ว บ่คิด มันก็วางของมันเองดอก วางนี่บ่ได้วางเด้ว่า วางคือบ่ไปคิดหาเท่านั้นเอง นั่นแหละ เป็นจั่งซั้น อันนี้ไผสิเข้าใจหรือบ่เข้าใจ ผู้ใดบ่เข้าใจก็สมควรที่บ่เข้าใจ เข้าใจบ่ล่ะ เข้าใจคำว่าว่างบ่ ว่างต้องบ่มีหยังเนาะ เป็นจั่งซั้นตั๊ว นั่นแหละ จั่งว่าให้ทุกคนนั้นหันเข้ามาเป็นตัวของตัวเอง ลมหายใจก็บ่มีผู้ใดบังคับให้เฮาลมสั้นลมยาวได้ เฮาบังคับเฮาเอง แม่นบ่ล่ะ ความคิดก็คือกัน บ่มีผู้ใดบังคับให้เฮาคิดและบ่คิดได้เด้ ตัวเฮาเองต่างหาก ความรู้สึกในความพอใจและบ่พอใจก็ตัวเฮาเองเด้ เป็นผู้เข้าไปยึดติดถือมั่นเอาเอง สิปล่อยวางหรือบ่ปล่อยวางก็ตัวเฮาเองเด้ ปล่อยหรือบ่ปล่อย บ่ได้มีผู้ใดมาปล่อยให้เด้ นั่นแหละ แต่ละคน แต่ละคนนั่นน่ะ เข้ามาหาตัวเอง มันต้องเห็นของในตัวเองเด้ มันบ่ได้ไปเห็นของให้ผู้อื่นเด้ พระพุทธเจ้าบ่ได้อยู่ทางนอกเด้ ถ้าอยากพบพระพุทธเจ้าองค์จริงน่ะ ให้ทิ้งพระพุทธเจ้าองค์ปลอม คือความจำ เข้าใจบ่ล่ะ คือความจำ ให้ถิ่ม ให้อยู่กับลมหายใจของเจ้าของให้มันแน่นิ่งเถอะ มันสิเห็นดอก ความเป็นของมันเอง ธรรมชาติเป็นจั่งซั้น ทั้งเบิดนั่นแหละ ธรรมชาติก็แม่น ธรรมะคือสิ่งทั้งปวงนั่นแหละ ปล่อย บ่เข้าไปยึด แต่สิ่งที่รองรับอยู่อันหนึ่ง ที่เจ้าของให้มั่นใจในตัวเอง ให้ตัวเองมั่นใจในตัวเองว่า เฮาบ่มีความคิดนี่ แม้นิดหนึ่งน้อยหนึ่ง ในการไปทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์แหม ความคิดน้อยๆ ก็บ่มีนี่แหม นี่แหมตัวรองรับและรับรอง คำว่าอริยะ แปลว่าผู้ไม่เบียดเบียน แปลว่าผู้ไม่มีศัตรูแหม นี่คือคำว่าอริยะ อันนี้ ไปเบียดเบียนผู้อื่นก็เบียดเบียนเจ้าของ เนี่ย ที่ปล่อยวางได้มากได้น้อยก็เบิ่งอารมณ์ความรู้สึกเจ้าของนั่นแหละ ว่างทั้งเบิดเลย คือบ่มีอารมณ์ จึงบอกว่าทุกคนนั่นน่ะ เครื่องวัดอริยะก็คือไม่มีจิตคิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ นี่คือเครื่องวัดพระอริยะ บ่มีผู้ใดมาวัดไผได้ดอก ตัวเองวัดตัวเองเด้อ การปล่อยวางก็เบิ่งอารมณ์นั่นแหละ นี่ความรู้สึก เบิ่งความรู้สึก พอใจกับบ่พอใจนั่นแหละ เบิ่งตัวเดียวนี่ เนี่ย ทั้งเบิดนี่ก็ถือว่าสิมาเห็นอันนี้หนึ่งเด้ ทั้งเบิด ทั้งเบิดเลย สัพเพธัมมาเลย สิ่งทั้งปวงเลย เพื่อสิเข้ามาเบิ่งนี่นะ ถ้าเฮาบ่ไปเบียดเบียนผู้ใด มีแต่ความคิดนิดหนึ่งน้อยหนึ่ง มันก็สง่าผ่าเผย มันก็ไปแบบ มันก็เว้าโป่งๆ เป่งๆ ไป มันบ่ได้ผิด บ่ได้พานไผเด้นะ แม้นผู้นั้นคิดว่าเฮาผิดเฮาพานที่เข้ามาทำลาย มันก็เรียกว่ามันยังมีดอก ธรรมะป้องกันนะ จักว่าล่ะ ธรรมะจัดสรรกันเองดอก นี่แหละ ความจริง ความจริงจัดสรรกันเอง เป็นจั่งซั้น โอ้ มันคือสูงแท้มื้อนี้ ที่จริงบ่สูงเด้เนาะ ธรรมะบ่มีสูง ธรรมะบ่มีต่ำ เป็นกลางๆ ทุกคนเข้าจับบ่ายได้ จับต้องได้ พระนิพพานอยู่แค่ตรงหน้าเฮานี่หนึ่งเด้ มันบ่ได้ไปเด้ บ่มีพระพุทธเจ้าองค์ใดเอาไปเด้ เข้าใจบ่ล่ะ บ่มีพระสงฆ์อริยสาวก พระอรหันต์องค์ใดเอาไปเด้ จึงบอกทุกคนอยู่เสมอๆ พระเอาบุญให้บ่ได้ พระเอาศีลให้บ่ได้ เข้าใจบ่ล่ะ พระเอาความบริสุทธิ์หลุดพ้นให้ไผบ่ได้ บุคคลผู้นั้นต้องกระทำเองด้วยตนเอง และจึงบอกว่าให้ทุกคนนั่นน่ะ ลมหายใจเฮาก็หายใจเอาเอง สิให้ผู้ใดมาบังคับ แม่นบ่ล่ะ ความคิดเฮาก็คิดเอาเอง สิให้ผู้ใดมาบังคับ บ่มีผู้ใดบังคับความคิดไผได้ หยุดคิดไผก็บ่มีผู้ใดบังคับได้ มึงอย่าคิดแนวนั้น มันก็คิดคือเก่าแหม นั่นแหละ จึงบอกว่าทุกคนมีสติมาอยู่ในลมหายใจ กำกับตน กำกับตัวเอง เฮ็ดเอาเอง มันหังเห็น มันหังถึงดอก บ่ต้องไปคาดคะเนและมุ่งหวัง บ่ต้องไปตั้งมั่นและมั่นหมาย บ่ต้องไปปรารถนาหยัง มันจะค่อยๆ คลายของมันเองดอก หลุดพ้นแล้ว รู้เอง เห็นเองในตัวเองนั่นแหละ นั่นแหละ จะไปเกรงใจไผ เข้าใจบ่ล่ะ จะไปเกรงใจไผ ในเมื่อเฮาบ่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินดอก สิไปเกรงใจไผเดี๋ยวนี้ เนาะ เอาละ พอ